ทางเราอยู่ยังได้นั่งแถบข้างหลังซ้อน ปกครองคนให้เรื่องลือไกลไกล ลาจะเยือนไทย หวังให้ได้อยู่ ขอสอนเจ้าผู้เดชเรื่อง เจ้าผู้เดชเบื้องซ้ายตลอดไปทั้งขวา ยังจะมีหัวฟังส่วนกลางจักกำ บ่ได้อำมาดี ปีสีนินดวงยอด วันข้าวปอดกระดังด่าง งามโกงผู้บ้าทอง โอ้ย คือเขียวให้กองงาม คือดังจันทร์โดดดังน้ำ พระจันทร์องค์วันเพ็ญ อย่าได้เทียมเท่ากระดังคนสมัยนี้ ปานพระโอสถสี โอสถีแปลว่านามว่าที่ถูกต้อง อย่าลืมน้องผู้ห่างไกล ข้อที่ห้า ยามผู้ข้านี้ได้ลูกใหญ่เป็นชาย หมายว่ามีสมภารผ่านเมือบันเทิงลา อันเอง เป็นแต่ชั่วเจ้ามา เห็นแต่ชมน้อยเจ้าบ้านทุ่งยานทองไทย พุทธดีลงไปจะได้เป็นจังสัน สวรรค์ฟ้าให้ประทาน ย้อนยาม นะ คือขอแบบนั้นขอให้เกศาขาดดังที่ปีปอด ไว้สะลอนดำสะลอนมันละมุนเอาให้นะ อย่าได้ไปอีกนาน แหลมคมสมส่วน โลดจากการสำนวนผู้ที่จิตจอมสอบ หาโปรยปลอดภัย นะ มีติดตั้งเสาไว้ ประพรชัยเทพพี โปรดมา สิพ่อได้บ่เนาะ พี่บ่ ทศดีเอ้ย ก็จะบอกแต่ว่าหน้าที่กะบ่สอบบ่ถามเด้อ เอาละ ปอกพรอย่างดีไปเลย ทศดี เป็นนักเทศน์รุ่นครู ผู้เฮ็ดก่อนคนบ้าน ขอให้แบ่งกันไปทางหน้า หันมาจาบ้านบ่อนใหม่ จาในบ่อนสิเริ่ม ประเด็นเรื่องเทศเทีย สุคนทาน จากลูกหลานโยมมายานี ผู้ใคร่ควรแก่หน้าที่ อย่างทองเพชรพอเกาหลี ที่เป็นของในอากาศ สา แม่นจื่อจำนั้นดอกนา ขอเป็น นั่นเด้อ เอาละโยมไว้อารัมภกถาไว้ดีก่อนโยมเอ้ย ท่านมาจาบังพร โอ้ย เด็กสะดวกอยู่นี่ที่เติมเรื่องตอนนี้ทาง ไปข้าวมาเอ้ย ไปต่อย 45 เด้อ หาถนนไปใกล้ไอ้พนัน ให้น้ำทุ่มไม่ติดที่ 645 546 อดบ่ได้ใส่ ให้นาง ให้นาง ซื้อไว้พนันเจ้าแน่เด้อ เอาละในตอนนี้ อินทาเทวราช ปราสาทพรย่อย่อ คันพอแล้วสิแซวลุง ทศพรสิไหว้กวงถึงเขตมิถิตา มี 19 ประการ การวบรวมมาเพียงนี้ เอวังที่ตอนข้าพระอินทร์ได้ก่อน ทักษาพรตลอดแล้ว พระวันคอย ที่หัวโลงกนา สา ทักษะพร เมื่อมีทางหลักสิบกษัตริย์ก็ในพระราชพิธีจะต้องเป็นเหตุจบลงกันทักษะพร มี 19 คาถา ทักษะพร ยมปานิมิตา สาธุ บัดนี้คุณการนิตาภาพไป 34 คาถา อาคมตรีเอ้ย มีประสิทธิ์ประสาทพรให้แล้ว บัดนี้เจ้าลาเมืองสวรรค์กับพุทธเดียว ยืนเอาแม่ ยืนเอาแม่ ยืนเอา ยืนเอา มาเนี่ย กำยืนมาพาดจะเป็นยังไงเด้อ หลังจากพระนางผุสดีได้รับพรทิพย์ 10 ประการจากองค์อินทาธิราชแล้ว พระนางก็ชวนเอาบริวารแก้วได้ 60,000 ลงไปจุติยังเมืองมนุษย์โลก เมื่อไปจุติยังเมืองมนุษย์โลก เมื่ออายุครบ 16 ปีก็เลยได้เป็นอัครมเหสีของกรุงบรมศรีชนชัยอยู่ในนครสีพี มีแต่ความสุขบ่ทุกข์เลย บัดนี้กล่าวถึงไผ กล่าวถึงองค์อมรินทร์อินทาธิราช นับตั้งแต่พระนางผุสดีหนีปราสาทอินทิราชหวนลำพึงแสวงหา ส่วนผู้พรทั้ง 10 ข้ออีกศรัทธาจึงทราบว่าข้อที่ห้ายังไม่เต็ม ผุสดีปรารถนาอยากได้บุตรบริสุทธิ์มีศีลธรรมลำพันหา เห็นตั้งแต่สันดุสิตโพธิญาณ ปุญญาตาพยัญเชิญเจริญพร ในครั้งแรกสันดุสิตบ่ผิดขัดเหนือดำรัสพระอินทาวาจาหวาน สันดุสิตที่หวังต่อโพธิญาณที่ไพศาลอีก 7 วันจะพังลง ครั้นเวลาถ้วนเจ็ดสันดุสิตข้ามหอทะยานลงสู่พื้นนครหลวง สีพีเชตุรนมีเศร้าสวงลงจิตดวงเข้าสู่ครรภ์ผุสดี ในเวลานั้นผุสดีทรงมีครรภ์ถึง 10 เดือน จึงวางเตือนกรุงสญชัยอยากไปเที่ยวรอบนิเวศพระลานหลวง กรุงสญชัยจึงรู้ว่าเมืองในไทยยังไม่ไปไม่ถึง ตัดจึงตรัสสั่งให้เสนาอามาตย์เขาปัดกวาดลานวัดอนุเรประดับกรุงสีพีด้วยธงชัยอันสวยงาม ถึงฤกษ์ยามนางพญาก็ทรงรถเที่ยวไปจรรอบนครถึงกลางเมือง เกิดทราบเรื่องในพระครรภ์ ครรภ์ไปควรทนไม่ไหว จะไปหน้าก็ไม่ทัน จะคืนหลังก็ไม่ได้ จึงตรัสสั่งให้อามาตย์จัดม่านในมรรคาหนทางมาของพาณิชย์ พระนางก็เสด็จประสูติราชโอรสในที่มรรคาก็มีนาการะครั้งนั้น อัตถโขโพธิสัตโต ครั้นนั้นแลพุทธพงศ์องค์กษัตริย์เมื่ออุบัติจากพระครรภ์ของมารดา ลืมในตาทั้งสองข้าง ฟังพระวรและทูลวอนว่า อามาตย์ยังกินจิทัศนังข้าแต่แม่ ทรัพย์มีแท้สักเท่าไร จงมอบให้พระลูกรักจะได้บำเพ็ญทาน ฝ่ายพระยาวมารผุสดีก็ได้สดับพระสวนีของลูกรักทราบประจักษ์ว่าเป็นบุญ จึงยกแหวนมูลพันลำลึงทองให้ถึงมือแก่พระราชกุมาร พระองค์ก็ประทานให้แก่นางสนมสาวใช้ในที่นั้นเอง ณ พระนางเธอได้บทสมความปรารถนาบริสุทธิ์มีศีลธรรม ในเวลาเดียวกันมีช้างฉันทาในอากาศตัวขาวสะอาดดังสำลี ได้นำนาเคนสีตัวขาวผ่องเข้ามาไว้ในท้องพระโรงหลวง คนทั้งปวงก็ยกให้มาเป็นใหญ่ในเขาเธอเพื่อบำเรอแก่เวียงชัย ในเวลาต่อมาเวสสันดรอายุ ยุ 66 ถ้วน จึงทำนายตระหนักแน่ ว่าควรแก่การครองเรือน จึงไปขอเอาแม่วงเดือนพระนางมัทสี จากตระกูลศรีมัทราช ซึ่งเป็นญาติในวงใกล้ชิด ญาติสนิทมิตรสหายก็ยินดีส่งพระนางมัทสีมาเป็นมเหสีของพระเวส อยู่ในเพศผู้ครองเรือน ครั้นมาเดือนเปลี่ยนแปลงมา ได้สองดาราขาวสะอาด คนแม่นาคชื่อชาลี ส่วนบุตรีชื่อกัณหาชินานาถ ทั้งสององค์ทรงชราโดยการนำมาเวสสันดรสร้างศาลาขึ้นหกแห่ง แก่เป็นทานพระกุมารดวงในโลกเลี้ยงยาจกกระเจิงจรไม่เดือดร้อนแต่อย่างใด ก็มีนาการะการนั้น มาถึงตอนนี้ก็เป็นอันว่าเมืองสีพีเกิดขึ้น หกกษัตริย์เกิดขึ้นแก่เมืองสีพีแล้วเด้อพ่อใหญ่แม่ใหญ่เด้อ หกกษัตริย์มีไผแน่ หนึ่ง กรุงบรมศรีสนเชษฐ์ สอง พระแม่ผุสดี สาม พระเวสสันดร สี่ พระนางมัทสี ห้า ชาลี หก กัณหา นี่คือหกกษัตริย์ เกิดขึ้นแก่นครสีพี บัดนี้โตไว้นี่สีพีนครเรศ ถ้าถึงบอนเขตย่านกะลึงหลวงกว้างใหญ่ เกิดทุพพิกภัยเหลือวิสัย ฝนฟ้าก็บ่ตก เกิดฟ้าก็บ่ตก ถึงเดือนหกก็แล้งเปล่าได้ 7 ปีไป 7 เดือน ชาวเมืองจึงหลั่งไหลไต่เต้าเข้าสู่พระวังหลวง จึงไปกราบทูลพระราชาคุณกลึงกราช กราบเมื่อเป็นจาคัปดิษฐ์นั้นเสร็จสำเร็จแล้ว จึงทูลว่า พ่อพระองค์เอ๋ย พ่อพระองค์อยู่ในเวียงในวังสำบายดีหรือบ่น้อ พ่อพระองค์ คันว่าสำบายดี ฮู้จักความเดือดร้อนของไพร่ฟ้าราษฎรบ่น้อ พ่อพระองค์ เอาว่าจังใดล่ะ ชาวเมืองในตอนนั้น พญาเมืองกลึงกราช จึงเลยลอดทอดสายตาเห็นชาวเมืองทั้งหลายหลั่งไหลไถ่เทมา แล้วก็จึงตะโกนคำถามไปว่า อ้าว อ้าว ชาวเมืองก็พากันมาหยังหลายกระดอกกระเดี้ยเดี๋ยวนี้ เอ้า บ่มาหลายจังใดพ่อพระองค์ นั่งหลับตาหมุ่ยๆ อยู่ในเวียงในวังนี่ ฮู้จักความทุกข์ความยากของไพร่ฟ้าราษฎรบ่เดี๋ยวนี้ ความทุกข์ความยากของราษฎร โดย มันเป็นจังใดล่ะ ชาวเมืองเดี๋ยวนี้ โอ้ย จังใดบ่ฮู้ฮ้อนฮู้หนาวเนาะพ่อพระองค์เอ้ย ทางนอกเมืองน่ะมันสิตายเพราะแห้งแล้ว มันเกิดแห้งเกิดแล้งได้ 7 ปี 7 เดือนแล้วตัวพ่อพระองค์เลยเนี่ย ว้าย แห้งแล้งมาโดนปานนั้น โอ้ย เฮาก็บ่ฮู้จักอีหยัง บ่ฮู้จัก บอกเฮาจักเทื่อเด้ เดี๋ยวนี้ขึ้นมาทั้งหลายไถ่เทกันมา ว่าสิมาว่าจังใดนี่ เขาสิมาบอกปรึกษา โอ้ย พวกผู้ข้าปรึกษากันแล้วได้แปดคนเก้าคนจังหลั่งไหลไต่เต้าเข้ามานี่ ว่าสิมาถามพ่อพระองค์แน่ ถามว่า เดี๋ยวต้องหาพ่อพระองค์ก็จะเป็นสีเศร้าๆ หมอง แม่นรักษาศีลจักเทื่อบ่ ไปนั่งสูง ไว้รักษาศีล ศีลอุโบสถ ศีลห้า เฮารักษาประจำเด้ล่ะ เฮาเมือง รักษาเด้อ อ้าว ยอดศีลยอดธรรมเฮาก็ฮู้จัก ยอดศีลยอดธรรมก็ฮู้จัก เออ ยอดศีลก็โมอิติ ฮะ ยอดศีลโมอิติ โมอิติ แม่นหยังโมอิติ มีดอิโต เอ้า จังใดจังสิว่ายอดศีล เอาไปใส่กระศีล เอามีดกระศีลตัดปั๊บปั๊บปั๊บเป็นต้น โอ้ย อันนั้นศีลไม้ศีลไหลก็พ่อพระองค์นั่นน่ะ ยอดธรรมเฮาก็ฮู้จัก แม่นหยังยอดธรรม หองม้า หองม้า แม่นหยังหองม้า หางมอง หางมองจังใดจังสิเป็นยอดธรรมนี่ เอาผู้ใดก็ตำเอากันทั้งลงทั้งลงทั้งลง มันก็ได้เข้าได้ห้ามไปเฮ็ดจังใดตัว โอ้ย ผู้ใดก็ว่าได้เด้อ ยอดศีลยอดธรรมจังซั่น มันบ่แม่นจังซั่นเด้อพ่อพระองค์นั่นน่ะ จังใดชาวเมือง ยอดศีลยอดธรรมพวกผู้ข้าเว้านี่คือการรักษาปฏิบัติ ศีลแปด ศีลอุโบสถเนี่ย พ่อพระองค์คือบ่ลองรักษาศีลจัก 7 วัน 7 ราตรีเบิ่งแน่ เออ คันจังซั่นก็บ่เป็นหยัง เอาให้เฮาถามก่อน ก่อนสิรักษาศีล คันฟ้าบ่ลงฝนบ่ตกจังซี่ แต่เก่าเพิ่นเซิ้นนางโดงโป่งนางแง่ หมู่เจ้าเฮ็ดเบิดแล้วบ่ เอ้า เฮ็ดเบิดซุแนวล่ะพ่อพระองค์เอ้ย ฝนก็บ่ตกว่าแหละ บ่ตกคือเก่า แม่นเซิ้งถืกบ่ล่ะ ชาวเมืองเอ้ย เอ้า ถ้าเซิ้งถืกก็เฒ่า เฒ่าพาน เจ้าเซิ้งถืกบ่ พ่อพระองค์เพิ่นถาม ข้อยบ่เน้นถืก ข้อยเน้นม่วน นี่ ว่าทุกคนฟังเหมือนกันน่ะ เจ้าว่าถืก เฮาย้านพวกสูเจ้าเซิ้งบ่ถืก ให้เซิ้งต่อหน้าพระที่นั่งเฮาก่อน เฮาจังสิรักษาศีล โอ้ย อายแท้ ให้เซิ้งอยู่นี่ติพ่อเจ้าค่ะ เออ เซิ้งอยู่นี่ล่ะ คันบ่ถืกหม่องใด เฮาสิบอกเอาแหม โอ้ย แม่นบ่แม่นหยัง ข้อยคือเป็นหมู่ๆ คือปวดขี้สิมาหามาติ มาให้ว่าอยู่ต่อหน้าเด้อ คันจั่งซั่นบ่ถืกหม่องใดบอกผู้ข้านี่ โอ้ย คนหลายผู้ข้าก็เป็นตึงๆ เอาสิเซิงนางแมวเด้อพระเจ้าข้าเด้อ บ่ถืกก็บอกแน่หน่อย ว่ามาเบิ่งดูถืกบ่ โอ โอกาสะ โอ โอ เซิงนางของละอีแม่นางแมว แมวตัวนี้ก็ขอฟ้าขอฝน ขอน้ำมนต์ละหดหัวแมวบ้าง กินตาย่านก็บ่อิ่มบ่เต็ม นางแมวเล่นหากินแต่ก้าง เซิงนางของละอีแม่นางแมว แมวตัวนี้ก็มีแก้วในตา ขึ้นหลังคาหากินปลาย่าง นางแมวเอ้ย ละก็เศร้าให้แน่ บ่ได้แท้ๆ ละก็ฟ้าก็ฝน ขอน้ำมนต์ละหดหัวนางแมว ฮ้องแงวๆ ละขอฝนจากฟ้า มันบ่มีค่ามีเงี้ยเลยเป็นคนลองหาค่าอยู่ใส่เซิงเลย บอกกันว่าดินเหือดแห้ง แล้งมานั้นชาวบ้านเดือดร้อน ดินอ่อนๆ แห้งแล้งแตกเขิบ คนสิเงิบตายก่อนที่สูง ตกลงมาให้ฝนตกลงมา ฝนบ่มาเข้าในนาตายแห้ง เมืองกะลึงแล้ง บ้านเมืองกรุงสิแล้ง จักสิอยู่จั่งใด น้ำตาไหลแทนฝนโดนแล้ว ขอนางแมวแอวปากขอฝน ซอยอยู่โตนคนบ้านหมู่ข่อย กล้วยตู่จ้อยบ่มีหญ้าสิกิน บ่ได้ว่าท่านเซิงแล้งกว่าเก่านี่ เขาก็ตายแล้งนี่แหม ฟ้าได้ยินละปล่อยฝนมาซอย เมืองกะลึงข่อยสิอยู่ซุมกินเอง เทลงมาให้ฝนเทลงมา เทลงมาให้ฝนเทลงมา ฟ้าสิฮ้องกะเสียงของไหลหัว หัวสิหนีกะว่ากุกสิลง แล้วก็จังคัก ถือว่า โอ้ย หัวสิหนีบ่กบก็ยังสิลนจังซั่น มันบ่ถืก แล้วก็ขาดไปอยู่สองท่อน มันเป็นจั่งซี้พระเจ้าข้า พากันไปเซิงปีกาย มันบ่มีฝนดอก มีแต่บักเห็บกับลม โอ้ มันพัดมาก็ไปเซิงเตียวของกบ อันเซิงไปแล้วลมพัดมาก็เป็นอยู่ตื่นๆ อยู่เด้ เพราะว่าตัวบ่ได้รับปาก ถือแม่ว่า ฮอดว่าเซิง เทลงมาให้ฝนเทลงมา ฟ้าสิฮ้องกะเสียงของไหลหัว หัวสิหนีฮอดหม่องนี้นะ ท่อนมันขาด นี่ตะบักบกกองกินอยู่เด้ โอ้ย นี่ตะบักบกเนี่ย ตะบักบกสิหล่นหมดเลย มันขาด อันมันถืกเขาว่าจั่งซี้ ชาวเมือง มองว่าฝนสิตก กะว่ากบสิหล่น ฟ้าสิฮ้องเสียงของไหลหัว ผัวสิหนีเอาหวีแล้วไปส่งซะตัว แว่ ผัวลืมหวี มันตก มันเป็นน้ำตกอ้วนนั่นล่ะ ปั้นเขา รักษาหนังสือบ่ดี ปั้นเขากำติดอ่อนตอน ปั้นเขาจี้ติดอ่อนตอน ว่าเจ้าหันเจ้าต้องเซิงว่าจั่งซี้ อันมันถือว่า ปั้นเขากำติดไม้อ่อนตอน ปั้นเขาจี้ติดไม้อ่อนตอน จั่งซี้ มันจั่งถืกเป็นชาวเมือง เซิงก็ถืกขาดไปหลายอันอยู่เนาะ เอ้า เซิงถืกแล้วฝนก็คือบ่ตก เอาจั่งซั่นเฮาสิรักษาศีลกันเด้อชาวเมืองเด้อ ลำดับนั้นพญาเมืองกลิงกราชจึงเป็นสมาทานศีลอุโบสถสิ้นแล้ว 7 วัน ฝนนั้นก็ไม่ตก พระราหูไม่ส่งมาให้ จึงตรัสตอบชาวเมืองเป็นคำรบสองว่า ชาวเมืองเอ้ย เฮาก็รักษาศีลแล้ว 7 วันเฮียนนอก ฝนบ่ตกจากจ่อยห้ำขึ้นแทนบุรี เซิงก็เซิงแล้ว รักษาศีลก็รักษาแล้ว ฝนก็บ่ตก พวกเจ้ามีหัวคิดหัวหาจั่งใดบ่เซาเอ้ย เอ้า เมื่อวานนี้ได้ยินเขามีเยสีไปขอเขาทั้งเมืองสีพี ว่ามีช้างผู้บารมีของพระเวสสันดร ชื่อว่าอิหยังเข้มๆ นี่ล่ะพ่อพระองค์ ว่าช้างเชือกนี้มีบารมีหลาย ช้างเชือกนี้ไปเข้าเมืองใดฝนสิเท ฝนสิทำ ช้างเมืองไปสมเด็จว่าซั่น โอ้ เอาจั่งซี้ชาวเมืองเอ้ย เอาจั่ง พวกเจ้ามีหัวคิดหัวหาว่าสิให้ไผไปขอช้าง ให้พ่อพระองค์แหละจั่งควร มันบ่คุ้มเด้ครับ เอ้า ก็สิให้พญากับพญาขอกันบ่ได้ ก็ให้คนหนึ่งรวยคนหนึ่งจน จะไปขอ เอาจั่งซี้ชาวเมือง เอา จั่งใดเนาะพระเจ้าข้า โตละผู้หนึ่งเป็นหัวหน้าหมู่เด้อ ไปเอิ้นหมู่อีกเจ็ดคน ไปขอช้างจากพระเวสสันดรเมืองสีพีมาไว้เมืองเฮาเด้อ ไปครับบัด ให้กับผมนี่เป็นหัวหน้าหมู่ แม่น ให้พาหมู่ไปขอ แม่น เออ บอกไปบอกมาก็บ่แม่น บอกคือเก่า เออ เอา ถ้าจั่งซั้นพวกเราจอมเกล้าผมก็สิรับคำสั่ง สิเดินทางไปขอช้างเมืองสีพีเด้อพ่อพระองค์เด้อ ไปดีโชคหมานชาวบ้านเอ้ย เมื่อพราหมณ์มานะช่างแก่ได้รับคำสั่งจากเจ้าเมืองกลิงกราช ก็เลยไปแต่งเอาสิ่งเอาของ ห่อเอาเสื้อเอาผ้า ทั้งพริกทั้งเกลือ บอกลูกบอกเมียเดินทางเร่ร่อน มาถึงกรุงสีพีก็เป็นเวลาพลบค่ำ จึงไปขอพักกับหมู่ขอทาน ในสถานกรุงสีพี รอรุ่งเช้าพระเวสสันดรจะมาทำทาน จะเข้าไปขอสืบต่อไป ก็เป็นอาการะครั้งนั้น เวสสันตโรราชา บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของพระเวสสันดร ปกติแล้วรุ่งสางสว่างราตรีตื่นขึ้นมาพระเวสสันดร พระองค์จะประทับภาวนาเคน จึงแต่งลายลักษณ์อักษรให้เรียบร้อย เครื่องจี่กุญชรเข้าไปเยี่ยมโรงทานไม่ได้ขาด ไม่ให้ขาดตกบกพร่องแม้แต่ประการใดอยู่ เป็นนิจการ ครุ่งเช้าของวันหนึ่ง พระองค์ขี่ช้างกุญชรตัวประเสริฐออกไปเยี่ยมโรงทาน และจึงมองเห็นพราหมณ์ทั้งแปดคนหรอก และจึงพูดขึ้นว่า เป็นจั่งใดน้อพ่อพราหมณ์เอ้ย มาแต่ตะกำเขตถิ่นทางใด คือจั่งพากันซองผ้าม่านหน้าหลายตา ดูลักษณะท่าทางแล้ว คือจั่งพากันสลวสลาด คือบ่ไปขอทานนำหมู่ มีจิตประสงค์แนวใด เอาลองบอกว่ามา ขอเดชะฝ่าละอองธุลีพระบาท ข้าพระบาทมาจากเมืองกลิงหลวง ฝนแล้งแล้ว 7 ปีจึงร้อนทรวง หวังขอดวงนาเคนท่านจงโปรดปรานเถิดพระเจ้าข้า พวกผู้ข้ามาจากเมืองกาลึง พระเจ้าข้า ความกกว่าจะมาขอฝ้าย ความปายว่าจะมาขอมือโกง เจตจำนงประสงค์แท้แท้ อยากได้อันนั้นอันนี้นำเจ้า พ่อกะยอมบ้านให้โจทย์นี่แหล้วพระเจ้าข้า ความกกว่าจะมาขอฝ้าย ความปายว่าจะขอบักมือโกง ความปายว่าจะได้มือโกง พระเจ้า แล้วแม่โก้มีบ่ละยาย ชาวบ้านเฮาเนอะ อันว่ามือโกงนี่แม่นหยังล่ะ คือช้างพระเจ้า โอ้ ขอช้าง คนกลางๆ ว่าอยากได้อันนั้นอันนี้ บ่ได้หมายถึงว่ามีหยังเพิ่นให้หยังก็โอนเงิน แม่นขะน้อย บ้านเมืองเป็นหยังก็ได้มาหาขอเนาะ โอ้ย มันแล้งพระเจ้าข้า แล้งมาแล้ว 7 ปี 7 เดือนพระเจ้าข้า ตายตาย จั่งใดอยู่ บัดนี้พวกผู้เจ้าก็ได้เดินทางออกจากบ้านมาเที่ยวหาขอ เพื่อสิมาขอช้าง โดยขะน้อย การสิขอช้างนะ บ่ว่าสันใด การทานกะทานอยู่เป็นกิจการเป็นประจำอยู่ เจ้าอยากได้ช้างตัวใด แต่ว่าคันสิขอแต่ฝากปากแต่คำมันก็บ่ยากเด้ ช้างตัวนี้เป็นช้างแห่งบ้านขวัญเมือง เป็นช้างผู้ขวัญบารมี แม่นช้างของเฮาอยู่ในวังสิหลายเชือกหลายเผ่าหลายตัวก็ซ่าง เอ็นพวกตัวพวกเธอ เมื่อเอ่ยปากขอช้างตัวนี้แม่นบ่ หรือสิเอาช้างตัวใด ปัญจนาคนาเคนพระเจ้าข้า คันเอาพระช้างปัญจนาคนาเคน พวกเจ้ามีดนตรีมโหรีปี่พาทย์มาเสียงนำนำบ่ โอ้ย เว้าเพิ่นดนตรี พากันเอาแคนมานำคนละดวงอยู่ เป่าขอเข้ากินมานำทางจนแคนฮ้างเลยถิ่มแล้วพระเจ้าข้า แม่น เอาคันจั่งซี้ คันพวกเจ้ามีความรู้ คิดว่าเขาสิเป็นนักปราชญ์ราชบัณฑิตเมธี ผู้ที่เฉลียวฉลาดเพิ่นเก่งมาละ ให้พรรณนาเรื่องแห้งเรื่องแล้งบ้านพระเจ้าเนี่ย ให้ช้างปัญจนาคฟังเพิ่นก็ดู ถ้าช้างปัญจนาคนาเคนฟังเขาเข้าใจแล้ว เพิ่นก็สิได้ไปนำพระเจ้า แล้วก็ต้องสามารถพระเจ้าก็บอกเพิ่นดู ขอเบิ่ง เมื่อนี้ โยมเอ้ยโยม เพิ่งเงินคำแก้ว ดินพลอยลอยสั่ง ทั้งควายและสามารถเป็นยาให้สวย ทุกสิ่งล้วนแส เป็นสินทรัพย์ นับว่าเป็นสมบัติเฮา เพื่อบรรเทาความจนโลกของเฮานี้ ว่าโยมเอ้ย แม่โยมเอ้ย คันไผมีเงินล้านก็บางใจก็เสื่อ มีเงินแสนเงินหมื่นก็มีคนยกย่อง คันมองหน้าว่าดี แต่ทรัพย์สินส่วนนี้บ่มั่นเที่ยงถาวร บ่แน่นอนคงทน บ่ติดตามตน บ่สมกับไพ่ว่าไปที่มือ บ่ถือไปนำมาหาหม้อนาแล้ว เพราะว่าเงินนอกคำแก้วเป็นสมบัติประจำโลก บำบัดโศกทุกข์ร้อน ให้นอนสุขอายุสาง ก็ได้ยอมโลก ว่าที่ตังส่วนนั้นคนมาไกลจาก จำเป็นต้องพลัดพราก แดงเดียวก็บ่ได้ ไปแสนสิฮ้องสิไห้ เงินนั้นบ่แลงนา ด้วยเหตุนี้เพราะเหตุนั้น เชิญยุงทั้งพันสาย กินข้าวน้องถวยวาน เงินว่าเป็นแก่นสาร สาทั้งทรงเจ้าบุญเขาแม่นใจโตนะ ที่ได้เป็นน้องผู้โกกันลูกรอหมอตา บุญพลานะ กันทรงสู่ลำอยู่ บุญสิสู่เอาขึ้นมีมานทองไปย่องย่อง บุญสิเป็นมีมานทอง รองรับเฮาอยู่สั่นฟ้า ไว้ข้าวหน้าประทานตาย นี่ล่ะพ่อแม่เอ้ย คันไผทักไปแล้วเจ้าปรารถนาอยากได้อันใดน้อยอื่น ให้มียศถึงคน มีกุศลลึกเมือง มีชื่อเสียงลึกบ้าน กุศลทานน้อยมี ตรงนั้นเอง ผู้สุคนนั่นละนา ขอแม่เอ้ ในตอนนี้กล่าวถึงพระมหาเขา เพื่อพระอาจารย์ทั้งแปด เพราะว่าไปฮอดแล้ว ก็ต้องมีโอกาสถวาย ว่าพระองค์เอ้ย พวกข้าน้อยนี้ก็หมดแล้ว ประเทศที่เมืองกาลึงพุ้นแล้ว ฝนบ่ตกคำ อาจารย์อย่าลืมนะครับ วันที่ 14 อุปาเขาอยากได้เสียพระองค์เอ้ย สาธุ เจริญพร บ่ลืม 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 มั่นใจเลย ขอมันเป็นข้อความอัตโนมัติ อย่าสนใจเด้อ อาจารย์เห็น อาจารย์เข้ามาคอมเมนต์ เพียงดอก เอ็นดูสงสารแม่ทอนพระเจ้าค่ะ โอ้ เป็นตาอีโตนสัตว์เนาะ ครับ คันจั่งซั้นเฮาก็สิได้ ข้าสร้างปัจจนนานาเขต ให้แก่พวกหมู่เจ้าเด้อ ชาวเมืองเด้อ โดย สันตะจงพิมพ์ใบพันดาน ข้าราคาสัตว์ทะเล ก็สิมอบให้ทุกอย่างทุกแนว แต่พ่อใหญ่แม่ใหญ่ก็โมทนาทานนำเวสสันดรเด้อแม่เด้อ คนละเล็กคนละน้อย ที่ซอยหน่อยตามประเพณีเนาะ เวสสันดร ฟังสุนทรคำว่ากล่าว เป็นเรื่องราวที่เล่ามา น่าสงสาร อดไม่ได้จึงตั้งใจกระทำทาน หวังนิพพานในชาติหน้า จึงว่ากล่าว บัดนี้ ที่สัจจง เวสสันดร ได้เอื้อนเอา สุตะฟังกะเรื่องเล่า สะท้านเสียงที่มนต์เมียน ที่ทำเกมกระจ่างขาว โย จิตกระสันก็จากดาว หาไม่ยาวอยากทำคัน ลงจากห้องจากสาม สิรังปานินา ไม่ทันทีก็มีน้ำ อยากลงมือพัง ส่งน้ำดอกเก็บมา ปลาทำนาตามที่ผ่านมาแล้ว เปรียวทางลงคงคา สาธุ ด้วยคาถาพอดสร้าง ให้เข็มบางบา ลามีเป็นพิธีมาเที่ยว ให้เที่ยวกันไป ถ้าสิมาให้ได้ ให้เป็นจอมศาสนา อินทร์ฟ้ากันลำ โยมลูกสันตังกำสะขีเพื่อนี้ ให้ดีนอกดาโอ สาธุ ขอให้องค์พี่น้อง ฟังเทศน์ดี ผู้ที่ควรมีโลกี มีขึ้นเมืองสูงพอ โอ้จงทำเนี่ย นำสายน้ำมนต์ โยมมาพลาพาน คนจากเอ็ดสงสาร บรรลุธรรมเจตามาลาลูดอกสมโก อธิษฐานดอกทางคนบอกมีบนเสียดายของ ทางทางความกับคืนเมือง ให้เกิดผลสมมี ทำพากันดันเล่อีกขยามาเพียง ใจพอหันผู้พาน นี้ตาวาสาพระเวทพระทอดสร้าง หันว่าให้ดอกแก้วพระ ข้าไว้ชาติสิเมือสกายบาน นิมิตาอาวาสังภเว โอ้สัง กันว่าให้เป็นเกียรติ ฟังนา ฟังนา ขอทานละความงามของช้างเครื่องประดับ ระหว่างสองข้างสวยลีลา ทานังมีละ 24,000 เครื่องประดับที่อื่นละสองเกมเส้นพลอยเกศตาไม้น้อย ที่คอยประทานกินราคาสังวาล ประดับสองเกมเรียง 20,000 เกมเรียงตามฝันหลัง เครื่องประดับที่นั้นสัพพะบนหลังมีเวลาเข้าฟัง ประดับเป็นชั้นย่อยระยะปนกันละ 4,000 ตำลึงแสนทอง ที่ตึงบังคับเกณฑ์ไว้ ราคาใช้ก็ 18 ถึงตา คิดเป็นราคา 200,000 ไม่ขาด หมู่ทั้งสองน้อยนะ ประดับด้วยโมลี คิดเป็นทองดีได้ 15 ชั้น งาทั้งสอง นั้นตั้งสองตัว ตะวันมีเกลียว อัครเพชรเป็นทองได้ ราคานั้นหากก็ 100,000 พอดี ส่วนพระขันทีได้อยู่บนหลังช้าง มีควรอยู่กลางตึกกระบอกขับขี่ ราคา 14 กระเซ็นปากเงินไทย เครื่องประดับบอกไว้ ข้อความให้จำเอา จำได้บ่ล่ะพ่อพราหมณ์เอ้ย จำได้อยู่พระเจ้าค่ะ จำได้ว่าเดี๋ยวลองไปจักหน่อยกันนะ เครื่องประดับบอกไว้แล้วพ่อพราหมณ์จำเอา จำเอาแล้วพ่อพราหมณ์จำเอา จำได้หม่องนี้พระเจ้าค่ะ โอ้โห โอ้โห จำได้หม่องสิลูก เอา ข้อมอบหมายทุกอย่างถึงสันตาตัววิ่งไปประการภาระข้าสั่งให้เร็ว เมื่อวานไม่สองสามตัวพราหมณ์เอ้ย สาธุสาธุ ดีละดีแล้วพระเจ้าข้า อันข้าพระเจ้าพราหมณ์ทั้งแปดขอลานี้ จงเป็นที่เครื่องหมายดังใจปอง สาธุครับ ขอตัดตอนพราหมณาลาพระเวทที่ขั้นเขตจะตรงทางถึงที่หมาย ไม่นึกว่าจะมีเรื่องอันตรายชนทั้งหลายในสีพีที่กำบา ถามไปทะเบียนสารตราสารพัด พราหมณ์จึงนัดให้ดูจะรู้ผล เขาทราบแล้วพราหมณ์รีบหนีจรจนนำมงคลไพรสัตว์ช้างกลับบ้านตน อชลธาฝนฟ้าก็ตกชุกนิราศทุกชาวกะเลิงสบายเหลือ ไม่ต้องทนการกินในก้อนเกลือ นับแต่ได้ป่าช้างนาเขตมาไว้ที่เมืองกลิงกราช ก็เป็นเหตุให้ฝนตกต้องตามฤดูกาล พักสหารสมบูรณ์ดีก็มีในกาลครั้งนี้ โจลงไปเมืองกลิงไปก่อน ปฏิหารพระจามกร ชาวสีพีเกิดมีเหตุ เพราะพ่อเมียพานช้างได้ห่างไถ เดินขบวนเข้าไปปลูกปางขุนสมใจว่าอย่างไร เพราะเป็นเขตระเวนการ พระภูวานลูกพระบาททันทีขาดทานอะไรใจไม่หวน พานนาเกณฑ์ไปแจ้งเหตุชนทั้งปวง พระองค์เห็นสมควรประการใด จึงไล่เรียงเถิดพะยะค่ะ พระเวสสันดรผิดถ้ำผิดกฎคนเทียนบาน หนึ่ง จะต้องหาที่ดิน สอง ทุบตีในทำไมชัดจัง สาม ร่วมกับพระชนียกรรม วัดบดีขับไล่หนีประหาร ในตอนนั้นจึงได้บอกว่า เฮามีบุตรชายเพียงคนเดียว โอรสเพียงคนเดียว ประหารแล้วบ่มีคนสืบต่อราชสมบัติข้อเดียวเองก็ได้ คำว่าอะไรคนหนึ่งไง ข้อสองพระเจ้าค่ะ ข้อสองก็กระทำเท่าเดียวเฮาเองก็ได้ ท่านจังสั่นต้องลบข้อสาม ปรับพระชนียกรรม คือขับไล่หนีไปอยู่หม่องของผีมาทองคนบ่เที่ยว ไล่หนี ไล่หนี น้องเมืองว่า ในตอนนั้น ลูกคนได้ก็เห็นความยอมกราบน้องเมืองว่าให้พระเวสหนีอินเดียนไล่นำกันนำข่าวสารของเฮา ไปทูลแก่พระเวสสันดรว่า ท่านพระสารพิทยาปฏิ ยังพ่อเตรียมมาเลย เดี๋ยวไปกินลงเองพ่อ เอาใกล้เวลา ใกล้เวลาลงพ่อ หยุด ได้ ไว้ พระเวสสันดรได้ทราบข่าวสารนั้นแล้ว พระองค์ก็บ่ได้เสียพระทัยแม้แต่ประการใด จึงตรัสตอบนายนาการไปว่า นายนาการเอ้ย เฮาขอพักไป 3 นาทีเด้อ นาทีที่ 1 นั้นสิทำทานให้คนเกิดทุกข์ขมอ แบนแลกแก่แพ้ผ่าคนสบาย เรียกว่าสันตักสนมมหาทาน นาทีที่ 2 สิไปประชันน้องสะใภ้แก้วแก่นนางกะซี พากันหาชาติคู่กันบ่พอ นาทีที่ 3 ถึงพระเจ้าพุทธดี พระเตระยโมพ่อแก้วลาแล้วจังสิไป นายนาการนำข่าวสารนำไปทูลพระเจ้าขอให้แล ลำดับนั้นนายนาการได้นำข่าวสารนำไปทูลพระยาบรมศรีสัญชัย พระยาบรมศรีสัญชัยทราบแล้ว กำชับนายนาการอีกรอบว่า ขอทำทาน ทานได้เป็นของส่วนตัวนะ ได้ประกาศนะ นำข้าวสารนี้ไปทูลแก่พระเวสสันดร ลำดับนั้นในการนำข้าวสารนั้น ไปทูลพระเวสสันดร ว่าก็ทำทานทำได้เป็นของส่วนตัว ในของกลางคนเข้ากับข้าหลวงทานบ่ได้ เท็จทางตัวเดียวทานบ่ได้ ลำดับนั้นพระเวสสันดร ท่านจะได้ทำสัตมหาทาน ไปสั่งบัญชี เบิ่งเลยพ่อ เบิ่งเลยพ่อ เบิ่งเลย เบิ่งเลยพ่อ เบิ่งเลย บัดนี้ เอาจักหน่อยก่อนขึ้นเนาะแม่เนาะ จังได๋ ฮะ เอาจังได๋อาจารย์ ว่าใส่ไม่ในหมู่หวังหมู่นี้ เอาได้อยู่เนาะ มหาสัตโต ลำดับนั้นพระจอมพรเวสสันดรได้เอกฐาน ราตรีเลขจะได้ทำสัตตมหาทาน คชสารทุกสิ่งอันจัดสรรมา อันคนเราไม่มีกรรมก็ทนความไปไม่ได้ ป้องกันไว้ความนินทาประชาสัน กว่าจะทานเสร็จหมดเขตวันก็นี้ไปนิพพานบางปะตน ราตรีสองรองลงมาเวลาเช้า จะขึ้นไปเล่าความจริงเม่งสมอง บอกพระศรีให้ทรงทราบอย่าเกียจงอน ที่จะจรลัดรับไม่กลับมา แม่มัทรีมีทรัพย์จงฝังไว้ พระที่ไซร้มีเวรกรรมจำต้องหนี อยู่ในวังนี่ละนะน้องมัทรี เพราะบุตรีบุตราที่ลาไกล เมื่อพระองค์ได้พูดแล้วก็ พอแล้ว พอแล้ว 300 อิตยากายานะที่สมควรสวดครั้งหนึ่งก็มีการรัตนา สมเด็จพระนางมัทรีศรีวรกัญญา ได้สดับพระสดากล่าววาจาในวันนั้นพลันพระทัยเกกังขา จึงทูลว่า พระสดาเจ้าข้าเอ๋ย ทำไมใครจะพูดได้ในบังเกิดมี ขอพี่จงแจ้งจา แม่นจังใดเนาะพระเจ้าพี่ เมื่อมื้อนี้ก็จะเป็นสีหน้าเศร้าๆ เศร้าหมองเป็นอิหยังเนาะพระเจ้าข้า ภันเต บอกพระครับมื้อนี้ มีเหตุจะตรัสให้เจ้าฟัง อัยการสั่งให้นายนาการ มาบอกพี่ตั้งแต่วันวานที่ได้ทำทานช้างนางเกณฑ์จอมเมืองก็เคืองเขตยกเป็นเร่ ไปแก้เหตุเกณฑ์บิดาคือพญากรุงสญชัย ที่พี่กระทำไปเขาว่าผิดกฎมนเทียนบานเกตโบราณไม่เคยมี ชาวเมืองเขาบอกว่าเป็นกะลีบ้านกะลีเมืองดังกล่าวมา จึงขับพี่ไปอยู่ป่าอามาซี พี่ก็เลยว่าให้สิมาสั่งมาไล่เจ้า ให้อยู่นครนำโก ให้ฮู้จักการฝันทรัพย์ฝันสิน สอนลูกสอนเต้าแพทย์อายให้อายบ่อยู่เด้อหล่าเด้อ พระเจ้าพี่เอ๋ย เพิ่นว่าผัวเมียนี่เตียนรอแสนรอ คันอ้ายไปแล้วน้องบ่อาจสิอยู่ดอกพระเจ้าพี่ พระเจ้าพี่ไป พระนางมัทรีก็สิไปนำคือเก่าแหละพระเจ้าพี่เอ๋ย มัทรีเอ๋ย อย่าไปพลาดการเข้าดงเข้าป่า มันลำบากลำบน อยู่นี่ล่ะ มัทรีเอ๋ย มันลำบากลำบน แล้วก็ฮู้จักสอนลูกสอนเต้า แทนที่การฝันทรัพย์ฝันสินมีอยู่สี่ประการ หล่านางเอ๋ย ประการที่หนึ่ง ระลึกถึงคุณพ่อแม่แก่เมตตา ได้เงินมาแล้วให้ทาน ทั้งอาหารการอยู่กิน ประการที่สอง เรื่องหมดสิ้นใช้หนี้เก่า คือพ่อแม่ของเรา ประการที่สาม เล่าทิ้งลงเหว อาหารดีอาหารเลว ล้วนแต่เป็นเงินซื้อมากิน พระมุนีทรงตรัสไว้ ข้อสี่ ไซ้ทิ้งลงป่างูเห่า เมียและลูกเต้าเปรียบเหมือนงูขู่เสมอ ทองของเราอยู่ดังเหว คุณเธอการยับ น้องอย่าเผลอการทำทรัพย์นำมา อย่าไปขอน้องนางเอ้ย มันลำบากอายคิดนำ มันก็คืออยู่กับปูน้ำยาในถ้ำ คันสิว่าให้พระนางมัทรีขอจักคำสิได้บ่เนาะพระเจ้าพี่ จังใด พระเจ้าพี่กับมัทรีลงสันเขาซะเกิน ก็คืออยู่ ถ้าจะย่างเข้าดงเข้าป่าบ่มีแนวอยู่แนวกินมันสิยากเด้อพระเจ้าพี่ บ่มีอีหยังหลายสิได้เก็บหมากเก็บแมวก็บ่เกิดยามนี้อีกนะ ถ้าเห็ดฝนก็บ่ทันน้อยอยู่แม่พระเจ้าพี่ เอามาซี่ว่าคันเข้าป่านี่แม่ใหญ่ก็เองก็บ่ทันไป สิลงสันเขาก่อนเด้อ คันสิไปมาซี่ว่าเขากินข้าวไปแล้วมันเมื่อยว่า ขอบคุณครับสำหรับดาว สิต่อตอนสันเพลเด้อครับ สันเพลก่อนจังสิต่อ กินข้าวกินน้ำเสร็จสรรพเรียบร้อยแล้วก็ฟังเทศน์ฟังธรรมต่ออีเมล ฟังธรรมกับพระเจ้าต่อ ศบาลเกษตร บอกว่านั่นสิ ฝากเอาไว้ไปนำ ผู้ข้าก็สิว่าก่อนเราเรียนเขา บัดนี้ สาเจ้า สันดร ดานาไหมเสีย จากมาสี ให้ดูยังจะมีสอง กาทางเชิงเจ้ากันหา ลูก ขอให้อย่ามีสองเก่า เพื่อนี้กำเวรมาหอด พี่สิพาพาของไก่แก้ว ราชบัณฑิต นางลานางเอ๋ย นกเทียนลูกน้อย สององค์กษัตริย์ คือนางเอ๋ย ให้เจ้าเพียงสองกุมาร เหมือนพระเนตรเฮากันในนา คันหลังแม่นลายเจ้าเมืองใดเอ้ย เฮากินลูก หากว่าเจ้าบุญให้กับแนวเอา น้องอย่าได้รังเกียจแฮง กันเรื่องความควรประสงค์ ได้นางเด้อ ให้เจ้าเป็นเมียแฮง กันอยู่เทียงในข่าว หันแม่ชายน้อยปาน จะขอเป็นเลข ยิงกิ่วใส่ตัวน้องอย่าสะเหลียว ให้น้องอยู่สืบสาน ตุ้มไพในนคร ฝูงลูกมาสู่ให้ส่วนสาวอย่ามาไกล อันว่าสองกษัตริย์ไทย มาตาอิตุเล คนนักนี้มาตน ความคืนดอกแม่นใจ ที่ขอฝากน้องนอนไว้ อุปถากกันเย็นโดยอันอื่น ให้เจ้าเป็นเมียเพียงกันอยู่เดียวในทางนั้น ลานางเอ๋ย ขอให้กัลยาลา เมียเพียงน้องพักเกียง อยู่บุรีลานาง อย่าไปทาน เมียอันลู เรากำลังเฮ็ดตู้อยู่ มาสิ เรากำลังแต่งอยู่ สายมันบ่ต่อกันเด้ ใจ ให้เรามาสิเอ้ย อยู่นำปู่นำย่า นำเวียงนำวังนี่ล่ะ พี่จากไปแล้ว พี่ก็สิไปผู้เดียว ผิดก็ผิดผู้เดียว คันเจ้าสิไปนำจั่งซั้นแล้ว มันสิเป็นการลำบาก เพราะว่าผู้หญิงเนื้อน้อยอ่อนๆ คันเบิดกรรมเบิดเวรแล้ว บุญมีพี่ก็สิได้โค้งตามมา พี่บ่อยากให้น้องหล้าไปยากไปลำบาก มาสิก็คิดเบิ่งเอาเถาะนางเอ้ย เพราะว่ามันบ่สนุกสุขสำบายจักเม็ด การเข้าดงเข้าป่า ขอให้พ่อน้องนางพิจารณาดีๆ เด้อนางเด้อ ตู้ก็บ่สมประกอบแม่ใหญ่เอ้ย ว่าคือจั่งใส่อยู่ สิคายบ่พอ โอ้ย พระเจ้าพี่เอ้ย คันว่าเจ้าพี่ไป พ่อน้องนางบ่อาจอยู่ดอกพระเจ้าพี่ แม่นสิห้ามจั่งใดก็สิไปนำคือเก่าล่ะพระเจ้าพี่เอ้ย หล้าเอ้ย อย่าสะบอกว่าสิไปเถาะ มันลำบาก เว้าสู่พี่ฟังก็ดูเป็นหยังจั่งอยากไป มันลำบากคักแท้เด้อนางเอ้ย ฟังไว้จี ภาษามี สิหันหนีเจ้าได้นอน อันความคิดบ่เคยพอ สิพ้นความหนีจากจั่งใด โอ้ย บ่อยากปากแต่หมดบ่ได้ ทางไหนว่าไหม พี่สิรักน้องไว้ ในนิเวศ 4 ปีก็ดีแล้วพี่เอ้ย มาสินางบ่หวังเลย ที่อยู่ป่าในคนเงยนะ น้องก็เอ่ยไปตามพี่นะ พระสามีเอ้ย สิเข้าไป โอ้ย อยู่ที่นี่สิมายากลากันอีกเด้อ คือน้องบ่แม่น อยู่ในวังแสนวันเนื้อนอนเสียดอกบ่เตียง บ่ขอไปในเมือง ผู้เคียงผัวแก้ว อยู่ในวังก็ดีแล้ว อย่างคนเสียน้องบ่อยู่ โอ้ย น้องขอเบิ่นไปตามพี่ลูกกระชาชีวิตไปปะน้องยอมยาเสียละก่อนกระสังตางแม่นเสียละแม่น้ำ ป่านานอกหน้าบ้าน ติดตาลังทางนอบังตา โอ้ย คอยข้านไปตามอาย ว่าบ่ตายสิเป็นหาง ที่หนทางเดินน้องบ่อยู่ อย่าไปเถาะนางเอ้ย พี่ลองคิดเบิ่งดู อย่าสิเว้าแบบนั้นครับ มันสิหล่นพัง คำที่เว้าตั้งแต่ทางนั้น เอากันใหม่บ่ได้ดีเอ้ย โอ้ย แม่นตายเป็นผีกะสิลงขุมเดียว แม่นคำผู้ใดเว้า แม่นอยู่ พี่เคยเว้าอยู่คำนี้นางเอ้ย คันพี่ซังน้องแล้ว กายเว้ามาสาพี่ อ้ายบ่ม่วนเจ้าดอกลา กายว่ามาตี ยังบ่ดี ตอนได้บ่ถูกใจ จากกัน เลือกพี่ฟังคำสูง ทางใดก็บอกสาพี่ โอ้ย พี่ว่าซาเป็นหยังบ้า โทษผู้เดียวก็เที่ยวบ้าน อย่าฝันพ้อสิหัวเมีย โอ้ย โศกทุกข์มีที่บ่เหลือ เมียลูกที่ดีหรือ นักซอยถือคน หากซอยดึงคนใหม่ บ่ทันใครมาอ้าง เป็นคนละทางเดิน ให้รู้เรื่อง โอ้ย บาดบ้านเมืองข่อยเมียง เป็นมาลงต้นเต้น มาทำแบบนี้มาสิลาง แม่นบ่ยอมนั่นละนาง เทียบเรา โอ้ย น้อง น้อง ฟังพี่ก่อนน้องลา พี่บ่ว่าดอกคำสอน ความคิดหยังบ่เคยมี โลดบ่มี บ่เคยพอ ลานางเอ้ย เจ้าทำผิดถึงข้อ บ่เคยมีสนาม โลกเนี่ยคนดีคือมาสิโลกว่า กันหาพ่อกันยากยัง คำสัญญาตั้งแต่ทาง เอากันไม่จำอยู่ ตนเดียวใช่บ่เคยโกรธ นอกใจเจ้าข้าง อายจังขอคำนี้ หลุดนาทีแม่น้ำนอง ตั้งนี้ลงเลขึ้น ว่าอยู่ต้นดอกคนไป น้ำคือปลาและได้หลาย ผักไม้น้อยกินหมดนางเอ้ย มาถึงข้าวนาทีโลด หมดปลาลุนจอซ้ำเนื้อ คำนี้โอ้ปลาหายกันคือเขาตุ้ม ไป ประชาชนสุขใจ เปรียบดังหมดร้องนาง เฮานั้นเตียตังตา ถึงสิดีกินข้างเรียบกับของหมด บาดถึงข้าวนาทีโลด หมดปลาลุนจอปลาซ้ำนาง ที่ทำกรรมให้แก่สัว ที่ทำเวรเจ้าอย่าเกี่ยว ผิดก็ผิดแต่กี้คนเดียว ไล่คนก็ไล่แต่กี้คนเดียว ก็หมู่เจ้าอย่าตาม ไม่ค้านน้อย สอดใส่มา นา จอมแก่ลา มาเสียนางโอตอที โอ้ย อยู่กันมาตั้งหลายปี บ่เคยมีนอดาปล่อยกะลอยจำแต่อย่างใด พี่จีลาน้องไว้ โอ้ย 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 กันในปานสีกะทีแล้ว เสื้อว่าแมวยิ่งมีนะ เอาสามีเอ้ย เป็นพ่อ ที่สิเขียนลงบ่ ที่สิลงสิไกลแล้ว คือว่าแนวนี้ เอาสามีเราเป็นพ่อ ที่สิเขียนลงบ่ ถ้าว่าเพิ่นเอิ้นเฮานี่เป็นคู่กันนะ คันที่เว้าจังซั่น คือแกล้งกันนะสังฉันเดียว คือว่าเมียบ่ดีบ่สำคัญ จึงฝากฟันทางห่าง พี่สิพาลงสร้างมาเสียนาง บ่เคยหวั่น โอ้ย เป็นจังใดก็เป็นกัน ฉันอันที่ขอฝากอย่าแล้วบ่เซวควร น้องขอไปอยู่รวมนะ กลางป่าวันสนเกี่ยว เอ้ย สิทุกข์จนปานใดบ่ห่วงใยความแค้นนะ แดงละนามีสายนะ อันตรายน้องสิเป็นปา ตายกำบาดสามีตาสิหลับแสบได้ สิไข้บ้านก็อยู่บ้าน ผัวและเมียเพิ่นนาง บ่มีสิ่งที่เที่ยงยืน โอ้ย น้องเกิดเรื่องในใจจึงปาปัญหาหา ผัวบ่ทำเมียบ่สร้าง วางโครงงานบ่เข้าท่า โอ้ย จึงได้บอกทางยา ถ้ามันสิเป็นจังซั่น อย่าฝันพ่อสิทอตาม เจ้าคุณพี่เจ้าจ้า เจ้าคุณพี่เจ้าจ้า กระตามสร้างตกลงสาธุ โอ้ย พี่กับสองบุตร ว่าสิเอาดอกไปด้วยนะ ถึงเขาสวยสิตายทิ่มอยู่กลางดง เอ้ย กลางป่า โอ้ย คิดคักๆ เบิ่งแน่ คิดคักๆ เบิ่งแน่ คำน้องเว้าให้เอาเข้าใส่หู คำโบราณเนาะบอกให้ โอ้ย มีผัวหนึ่งอย่าใจสอง มันสิเสียเงินทอง ขอหัวจะเสียผัวให้หนีไกล ว่ามันสิมีจำแม่นนะ ภาษาสิลงแสบ อยากแสบพี่น้องบ่ฟัง ขอสังขารตอนเข้าป่า รับอามาให้นักน้อง แขนห้อยกะน้องดิน ตัวทำผิดทุกสิ่ง พระเจ้าพี่เป็นคนทำ แต่ถ้าลำถึงนั่งกะสั่งตามน้องขอร้อง ปลาตัวเดียวยังมันตายแม่นเบิดทอง ยังมันตายเป็นเบิดทอง เอาทั้งสองกระโดยดัง โอ้ย คิดมีบาปบาปบังได้เลี้ยงไว้เนาะ ทั้งมีมาสิลา แม่นบ่ยอมนั่นละนาง พี่ลาว โอ้ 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 น้อง น้อง เป็นจังใดก็สิไปนำพี่ให้ได้นี่นางเอ้ย แม่นจังใดก็สิไปคือเก่าล่ะพระเจ้าพี่ หลานนางเอ้ย พี่ขยอกเจ้าเล่นน้องเก่งเจ้าเบิ่งซื่อๆ ดอก มันสิเย็นจังน้ำหรือสิฮ้อนจังไฟ คันเจ้าคิดใคร่ได้ตามพี่ไปไกลสน พี่ขอโมทนานำ ขอบพระคุณพระนางน้อง พี่ให้ย้านแต่น้องนี่มาว่าพ่อตาย หลานนางเอ้ย ย้านแต่ปลายไทยเป็นคนน้อยอยู่ป่าดอยลมไม้ บ่เป็นหยังดอกหลา คันเจ้าเอามาสักกัง ว่าสิกำทุกข์กำยากไปนำอ้ายแล้ว พี่ก็สิไปนำ บัดนี้พี่ก็สิพาเขาไปลาปู่ลายาสละนางเอ้ย ให้มาสิตกลงพร้อมต้องใจพระเจ้าพี่ จากนครศรีพี่ไปนอกเขตป่าไม้ไพรกว้างป่าหนา บัดนี้กล่าวถึงองค์เจ้าฟ้าแม่ย่าผุสดี ได้ยินเสียงโศกีแม่มาสิทั้งไห้ ได้ไปไขขันต้านต่อภูตบ้านพญาเวส เหตุอิหยังลูกหลานมาสิน้อยจังโศกสัน มาสิไขขันเว้าบอกแม่ย่ามารดาผัวว่า ให้ยาโกเพิ่นมามั่วไปประชาเขาแก่ บอกว่าของแท่งล้านคือไพร่สามเกือกทอง ให้แก่เมืองกะลึงทอง เหตุมันเป็นจังสี่ มาสิหลาจังโศกสัน ผุสดีฟังเท่านั้นก็ขึ้นสู่หอปางไปทูลองค์พญา ไปทูลองค์พระราชาพ่อพญาราชาตา เหตุลูกท่านเพียงน้อยขออภัยลูกขอโทษแน่ถอน อย่าสะกดพระพี่เจ้าจำข้าได้นี้ ผิดเทียเดียวเท่านี้บอกเราเตือนสอน บ่หันขับหนีเมืองเรื่องพ่ออภัยได้ กรุงสนชัยมีแต่อึ่งบ่ไขจ๋าปากต่อ ปานว่าแช่มาข้ออื่นใดก็บ่ลง ผุสดีจึงไหว้โค้งลงจากหอปาง ห่วงลูกรุ่นผู้บุญน้อย ถอยลงมาจนใกล้เลยไขจ๋าบอกลูกอ่อน แม่ขอพรพ่อบ่ได้ทั้งไห้ห้ามกะนิ่ง คันรุ่งเช้าที่คำพรเวสสันดรลงในโลกจึงหยิบยกวัตถุทาน ทั้งอาหารน้ำตาลไทยยกออกไปให้พร้อมสับ ใครต้องการส่วนละบาทก็ยกให้เพื่อป้องกันไว้ ทำดูหมิ่นให้หมดสิ้นทุกสิ่งอัน หทัยนั้นก็เบิกบานเหมือนสายธารได้ประสานกับวารี คันราตรีรุ่งจำรัดก็ถึงวันนัดที่จะไปลาอัยกาไปแรมไพร ว่าแล้วเวสสันดรก็มองหาเบญจสีห์ทั้งชาลีและกัณหา มาเถอะนะ พ่อจะพาไปลาอัยกาไปแรมไพร ว่าแล้ว สี่กษัตริย์ก็ไปพักในตำหนักเรือนจันทร์พระเวสนั้นจึงทูลลาอัยกา เจ้าข้าเอ๋ย ลูกนี่ได้ล่วงเลยประเพณี เพราะทำดีในทางทานไม่ประหารผลาญอกใคร เวลาไซร้ไม่ชอบเชื่อละอ่อนชาวประชา ลูกขอลาไปก่อนแล้ว เพราะลูกแก้วนี้ไม่ได้กลับวัด แต่มันจะม้วยมอนในดอนป่า ขอฝากแม่บุญธรรมผุสดี จงปราณีจงเลี้ยงไว้ ส่วนลูกไซร้ไม่ได้กลับนะ แต่มันจะม้วยมอนในดอนป่า เพราะคุณใดเลี้ยงลูกมา ขอบูชาให้เป็นสุขอย่าทุกข์เลยพระบิดา เมื่อพระเวสสันดรได้ทูลลาอายากากรุงสญชัย ก็ให้พระนางมัทรีทั้งชาลีกัณหา ไปอำลากรุงสญชัย ในกาลครั้งนั้นกรุงสญชัยกล่าวต้านห้ามสะใภ้นางมัทรี ขอชาลีกัณหาให้อยู่ปางสะเนาะเจ้า มัทรีลาฟังวาจาของปู่ อยู่กะอยู่บ่ได้ สิหนีห่างห่างเมือง เพิ่นว่าผัวเมียนี่ดีบ่ดีก็ต้องคู่ ประเวทอยู่บ่ได้ มัทรีไท้บ่อาจฝืน มัทรีนางเลยลาเจ้าอายากาอายากี เพิ่นหนีจากสถานห้องอยู่เกษม พระเวสลงจากห้องพร้อมบังอ่อนนางมัทรีทั้งชาลีกัณหา ไปขึ้นเกวียนเวียนล้อ พนาเวลากษัตริย์ทั้งสี่ ออกจากสีพีนครชัยเขต บ่ายหน้าสุเขตวงศ์กฎคีรี พร้อมกับมัทรีกัณหาลูกแก้ว พอออกไปแล้วไกลจากพาราม มีพราหมณามาขอมิ่งม้า องค์กษัตริย์ก็ยกให้เป็นทาน เวสสันดรพร้อมมัทรีสี่กษัตริย์ ประนมหัตถ์อำลาพ่อเหนือเศียร ประทับบนรถม้าเคลื่อนลางเดิน มองมนเทียนกรุงเก่าเข้าน้ำตา ไปไม่นานก็มีพราหมณามาขอราชมิ่งม้า ในมคามคาวานแปลงเป็นลามังทองรองรับแอกแบกอีกหน ไปไม่นานก็มีพราหมณ์มาขอต่ออีกสองคน รวมกมลเวสสันดรยิ่งเต็มปี เวสสันดรตรัสแก่แม่มัทรีว่า บัดนี้ไม่มีรถเดินด้วยบทบาทเท้าสันเก้าหัน ระวังหนาทางข้างหน้าเครือเถาวัลย์ แม่จอมทำกัณหาหน้าที่เธอ ส่วนชาลีตัวพี่จะปกปักโลกนี้ จักหนีเวรกรรมไปไม่ได้ดอกหนา หมดคำไขเวสสันดรได้กล่าวจา ทานกันทานรถม้าจบพอดี มาถึงตรงนี้ก็เป็นอันว่าจบลงในการทานขันเด้อพ่อใหญ่แม่ใหญ่เด้อ 209 พระคาถา อันตีข้อบ้านข้าวสารบูชากันบัด สาธุ วันนี้คือขันวรรณประเวศ กล่าวถึงไผ กล่าวถึงพระเวสสันดร เพิ่นสิได้เดินเข้าดงเข้าป่ากับบังอ่อนนางมัทรีทั้งชาลีกัณหา ดังพระเดชพระคุณท่านเพิ่นสิได้รับหน้าที่สืบต่อไปในโน้นครับ ปริโยสันเสียงกษัตริย์ศิลาสัง ต่างคนต่างนั่งพนิจย่อยทะลิงโอเอากสัน มื้ออื่นเช้าตะวันหุ่งห้องใสกะไหมมาย่ำเช้า ได้ยินเขาฮ้องกุ้งมุมเมานกเขาสั่ง พระเวสลงจากห้องหอแก้วราชวัง แล้วจึงเอิ้นสังฆาสัตว์สั่น หอราชปรางทอง มองดูวังที่เคยเศร้าเก่าพระทัยใจเต้น มองดูวังที่เคยเล่นน้ำตะลิ่นย่อยยา เอิ้นสังฆาสัตว์สั่นทั้งให้ยาวยมสาแล้ว เฮือนนี้ สีกษัตริย์กาโกมาเทวาเล่า ลงไปส่งยังรถสั่งประชาเสร็จสิ้น ปานเสียงนกสองมาพาขี้จูแหวก แหวกฝูงชมน้อมล้อมมาย่อมย่างเล่นเกม พวกยาจูกำลังนี้หนูขับตับไต ย่านบ่มีคนใดกำลังแล คือกี้ประเวณีไปแล้ว ไผน้อสิแจกวางทางนักขันประเวททั้งราชรถและม้า กระจบเสียงว่าพรเผา คาถามี 209 เดินตีนเบาธรรมดา ชมว่าหน้าหนุ่มดอนภาค วันนักเวท วนาคือป่าไม้คันใดมุ่งเมินมุ่ง ผู้บ่เคยกะยากจงกันบ่บุญนำไว้ไปให้ผู้นั้น เอ้ย รถมาขายเรือน้อย ขอตะวันลงคอย กะถึงกรุงเขตราช องค์พระบาทกษัตริย์ผู้สิงหันสู่ลำน้อง ในฐานะพี่น้อง เอ้ย เครือญาติวงศา สิมอบเมืองเช่นนั้น ให้ครอบครองคนกัน พูดหลายคำหลายแขกความเก่งเหตุ แต่พระเวทมันบ่พร้อมสี แล้วแม่นลังเขา บุญนาทิวาเส พอเมื่อตุ้งเศร้าพวกสิเรากษัตรา สั่งอำลาเดินไพร ขันลุนไปบริษัท เจตราชาเจ้าเตรียมคนนอกการทรง ถึงประดงแต่งตั้งไว้พานเฝ้ารักษา สมเด็จอินยูฟ้าจากกุลิตและลิง ผู้ตามเจียงสันดรภาคนครเป็นบ้านนา เอ้ย ผู้ตามเจียงสันดรภาคนครเป็นบ้านนา โอ้ย สมเด็จอินยูฟ้าจากกุลิตและลิง ผู้ตามเจียงสันดรภาคนครเป็นบ้าน บัญชาการความยันวิศกรรมจึงปา แปลงสาราคอยชราภาบวชเสีย ลบสองหลังตลอดสิ้นจึงบินเมือเทวโลก โชคประเวทพลัดพรากบ้านไปทางกะบ่ไหล สี่กษัตริย์พากันชมป่าไม้ บุพชาติจวงจันทร์ ทานตะวันกระดัง ของสบาใจละ กันนิกาพยองต้นโกศลดอกไข่เน่า ราชนาเตสีเว้า หอมเมาประตูโคลน ฟังเสียงแต่คือต้มต้มว่าสัตว์ป่าคุ้มกัน สารพัดไหลตัวกันมัวกะจิงสา อยู่ตามทางพระองค์ใหญ่อธิบายลูกเบิ่ง เป็นเวลาหนึ่งถึงสาเกศฟ้าจึงทรงพาองค์เจวียน บอกมาเสีย มีสาเรื่องงามของเกี่ยวกัน เนาสาราคนหลังของวังเวียงไว้วันงาม สองกุมารยังน้อยนางคอยเลี้ยงมัน รู้จักกันรู้จักยังเมื่อไม่นาตอน มาไอ้ว่าเปียวได้ มีจิตยังสิเว้าอ้าย อย่าลืมไฟสองกุมาร พลาไม่นั่งหากะตาเสือ พระนางยังตกลงได้ตกลงใจคือบัว ตรวจสังขารมนุษย์แล้วว่ามีเพียงเท่าใหญ่ ทุกทุกวันนั้นเคยเข้าไปขยันเที่ยวพอปัญญา เพื่อประทังชีวา ผีพญามุตตาแก้ว สมพอดีกันแล้วจบกันวันนาประเวท เทศแต่เพียงย่อพอได้ราคา สำหรับทางฝ่ายด้านคาถานิมีมา 57 พระคาถาเทศนาจะแจ้ง หากโยมเครื่องสงสัยนั้น กันได้ได้ทำรู้ ฉันสิโยนให้เที่ยงว่าเลี้ยงยอบ่ยืดยาว เว้ากันอย่างฟ้าวฟ้าวโย กันนา สุยสาขามันสิต่อ เอาละเนาะ เนาะ ส่ำนี้ คันกันนี้ บ่ว่าหลายแล้วละนา สา วันนี้พระเวท 57 พระคาถา ยัพพภานิกา สาธุ วันนี้ซอยกันเนาะแม่ ซอยกัน วันนี้เป็นการวันนำ คือการชูศพ สุยสักกะ ปกติสุยสักกะพระอาจารย์เพิ่นสิบ่ว่า แต่มันคือการสุยสักกะมันยาว มันยาว เพิ่นก็ว่าเพิ่นเมื่อย เปลี่ยนกันมาเลยครับ ก็เลยเอากันวันนำพระเวทให้เพิ่นว่า อาตมาก็สิได้ว่ากันสู้ศพ เปลี่ยนกันไปแม่ นำพระสัทธรรมเทศนา นับตั้งแต่เทกันมา เริ่มตั้งแต่กัน สะพอนกันเขา นับมาเจ้า ไม่หยัง ตื่นติ เอา เอา ฟังแต่ว่าหยาบเนาะ คันได้ค่อยสิตื่นติ นักปราชญ์เจ้าสาธุการ หิมมาพานกันกวงจนทองกวงก่อนดวงว่าอัศจรรย์ พากันโศกี นางตามีหักอก นางเย็นตกอ่องไห้เกศก่อนสีทอนไทยไกลจากบุรี ปาเวทีถอนตามสองดาววันนี้ไกล สุดวิสัยเส้นยอ เทวดาโปรดคุณนา ย่อมักคาไกลหู พระก็มาบทเกิดใหม่ กูคิดเป็นฤาษี เทไม่ที่ถูกกำเจ้า มีเท่าอัน เสือสุสักกาพัน นางมาสู่สักโก ว่าดูราสัปปุริสา น้อยชายน้อย ผู้ใดมาฟังเทศน์มื้อนี้ นางเอานอนตายไปเลี้ยง กะสิเป็นนกเขา สิเอานอนฟังเด้อ ว่าดูราสัปปุริสา น้อยชายน้อย ผู้ใดมาฟังเทศน์มื้อนี้ กินอันนั้นกินอันนี้ กินกี่ปีกี่ปี ยัดเข้าปากจนตาสวดออกคอ กินแล้วก็คายออก ก็ยังกินอยู่คือเก่า พวกผู้นี้ตายไปเป็นลมสีแม่ใหญ่ กินข้าวไหนเด้อ ว่าดูราสัปปุริสา น้อยชายน้อย ผู้ใดมาฟังเทศน์มื้อนี้ นางอิงนางเสาหรืออิงเก้าอี้ คือพ่อใหญ่ทายกผู้ที่ครองอยู่นั้น ตายไปแล้วก็สิเป็นขี้เกียมกับเกอยู่รอบฟ้า ไม่ใช่จะเป็นขี้เกียมกับข้าโอ้ย ว่าดูราสัปปุริสา น้อยชายน้อย ผู้ใดมาฟังเทศน์มื้อนี้ นางเอามือค้ำใจ ตายไปแล้วสิเป็นนางปวกดีแม่ใหญ่ ผู้ใดนั่งก้มหน้าสิได้เกิดเป็นบักหอย ผู้ใดนั่งเหยียดขาตายไปแล้วก็สิเป็นนางเงียบนอนปาง ว่าดูราสัปปุริสา น้อยชายน้อย ผู้ใดมาฟังเทศน์มื้อนี้ เห็นเพิ่นทาน แต่เช้าเท่าจนตะวันเที่ยงสิเข้านาวาย ยังบ่ทันทานจักเทื่อ ยามก็ยกมือก็ยกมือคือกัน ยกมือในดอก ออกปากว่าสาธุ แล้วก็บ่ทานคือเก่า เอาละเฮา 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 เอา แมงตับเต่าออกลูกทางหลัง เป็นตาซังเหลือเกิน แมงตับเต่าโตมาแล้วสิได้เงินเลยเอาไว้หม่องเก่า เออ พวกผู้นี้จกออกจกเข้าตายไปแล้ว เป็นตั๊กแตนตำเข้าดีแม่ใหญ่ เอาละกันที่หา ฟังมาจาจันเสียงโต โพให้ยกกันพี่น้อง สดับเรื่องนิทาน จังที่ได้กำตาน กำเนิดกันชู้สม สกปรกรุงรังกิเลสหลายกายเก่า เป็นผีลุมนกบุญเป่า เหม็นกุยโสโครกสกปรกกาเกียน มาห้องเฒ่าผู้เดียว ปากกะปากเบี้ยวเบี้ยว ดังกะใหญ่ หูเหิน หูกะกาง จมูกค้างเงินดำ จากแม่กำยังนา เป็นมาแต่บังเกิด คือกำเนิดแล้วเดือดร้อน ทุกขวัญเผ่าตระกูลนะ โอ้ย ว่ามันมีทอง แม่ความมันเห็นอย่างใดได้ยาก ยากหลายนำ อยากลักก้อยซอยใส่ใส่บักนาว มีมันเจ็บปวดร้าว เจ็บมือที่วันพูน พอที่ออกลุงทอง แม่กะอยากได้ปาน เกิดเป็นชายบ่คือเขา ก็บ่ได้เอาดอกไปเลี้ยง ผู้ที่เกื้อขันกาจะไปอุ้มกอด กอดบ่มีผู้ใกล้ไปพอกะเราเมิน มีแค่นั้นเขาจึงเอิ้นว่ามนุษย์อัปปี อินกายลิกอัปราเทศไทยกันตามนะ โอ้ย พ่อก็หวังบุญเลี้ยง ข้าวเดียวพ่อกะไต่จาน หากเป็นผู้ยานั้นเอาไปเลี้ยงนำต่อกัน อยู่ต่อมาผู้ยานั้นไม่ว่า สังขารตาได้ย้ายสงสาร กะว่าหลังเจ้าของเนาะกะล่อเอาไปเลี้ยง เลี้ยงแต่ข้าวเดียวได้ ตายายกะตายรอด หอดบ่รู้ที่บ้าน เอาไปเลี้ยงนำต่อ ทั้งเขาอาผู้นั้นคืออยากให้ลูกหี ต่างกะเสียชีวิตจากมันนกจุนเกียง เอาโตเต็มนั้นมันก็เกี่ยวขอ เลาะไปตามทางมีคำใสกะนอนหัน พอเอาขันออกพาดอกทางเมียมา พอใหญ่อยู่หน้าธรรมะ เลาะอยู่หม่องจูดไฟนี่ พอจักหาเนเป็นยา พอใหญ่เอ้ย ยาจะทำทางหัวบ่ได้ยิน จุดไฟเล่นซื่อๆ ขอเจ้า 5 บาทนี่ได้บ่ คันบ่ให้ข้อยกะบ่หนี สิน้องเหนียวเที่ยวทาง จกออกมาสั่งยังบ่ได้ กะผู้ละ 5 ผู้ละ 10 กะเอา บ้านของเฮาดีมีบ้านฉลาด มีเงินฝากลูกจะกินจากพัน พอเป็นเบิดทั้งข้าวสารข้าวเกลือ ขอเอาเกลือเอาก้อยเอามัน ขอผู้พันกับตับยามาก่อน ขอพระพรสักเสียมันลาย บอกผู้พายเจ้าสิได้บ่ ผู้จะได้สั่งก่อสั่งเพลงกุศล ขอทุกคนกับเงินตามเบี้ยมา ยังบ่ได้กับผู้ละ 10 ผู้ละ 5 กระสัง ตัวของข้าก็คือคำอยู่เนี่ย สิขอไปอีกซ้ำผู้ใดถึงกันเนี่ย แม่เอ้ย กันเจ้าบ่ให้กะสิขออยู่นี่ ตายเป็นผีกะสินำมาหลอก ออกนอกบ้านกะสิวันนินนัง กำเงินมาทานมังสานา สาธุ อันผู้ใดได้ยินข้อยขอแล้วบ่ให้ ให้เอาไปกินข้าวกินกาตายถิ่มแม่นบ่จ้า อยู่เล้า กำมีดินหูจ่อย เลิกเทกระสอบ ท่านละมีใหญ่ เอามีตาปังปังจนใจ ขอพี่น้องไปอยู่เรื่อย ไปแล้วอยู่บ่เศร้า มันก็ได้เงินเร็วก็ได้ กะสินั่งท่าใหญ่อยู่เป็นเอาพอแล้ว ซื่อๆ อยู่เถาะ แดดมันลงบนรถเพิ่นนี่ หลายรอบแล้วหลวงพ่อ ผมคือว่าข้ามพอดีอยู่ พอดีอยู่ มาเน มึงกะยังใส่บาง ลอยกะขาไป ทางไปไปเดินไปมา คิดราคาบ่เจ็บเนียน เงินบ่ดีสร้างด้วย ถึงข่าวซวยโจรสิยิง ยิงไปฝากเสียไว้ รักษาให้กันเบิ่งดู เสี่ยวก็เลยบ่คงสร้างเหตุให้ยาลาง นับแต่ทางที่ป่า ห่างไกลลงไม่หลวง ก็ทั้งความกระสุนเสีย สูญเสียปีคุณ มันมีเกิดทุกข์จน เลยเอาเงินหมู่นั้นมาใส่จ่ายกิน จนว่าเหมือนตอนนอนกินน้อยกะขาด เงินภาพมันมาตามเอาเงินคืนจะให้กะเงินโดนเย็นซื้อ เอาละเด้อพวกนั่งสุมไฟเอาพวกสูดกระปองเร็วละมีไง เอาละเด้อเข้านี่แม่ จังไว้ตามเอาเอง ได้ยินแล้วสิกลับตามเกหา เอานางอมิตตาติดตามขึ้นมา นางอมิตตากับคำฟังทำหน้าที่ภรรยา บ่ยิ้มหน้าละอายใจกะว่าไปเสียหัว ทางกับโอ้ยใจด้วยสามีหากันหาพอสัง ว่าพอกับลูกน้อย นิ่มสิไปกะบ่มี สุขตะในโลกนี้มาอยู่นำพัง ให้มาทำกะสมเสียวกะซึ่งกะใจนกน้อยยามจนว่ามันเข้าบ้าน หยิบข้าเอาไข่นี้ เดี๋ยวไปฆ่าไปตี อยากให้เป็นเฮ็ดได้เป็นนักไทยยังไม่ตัดตา ยิ่งชาวบ้านความหนา หรือกัวดากัวละมน ว่ากัวทนก็เคยตีกันก็มีนั่นบ้า ยิ่งพากันมาลุ้นขา น้ำเอาไม่ตัดตาอยู่ทากะพังกะเสียดเยย ยิ่งไผ่เอาตั้งแง่ เสื้อพวกมึงสิยากเกณฑ์เนาะอย่างนี้ จังได้เรียกมานำเขา เอาก็เอากะพีคอย เจ๊กายลอยโอ้ บ่มีโวกันสุนแนบ สุเป็นเป็นสู่เก้าอี้อับปีนาน้อง สัมปปีเตสิหาย เขาเก้าดาประจาน นางอมิตตาเลี้ยงขึ้นบ้านให้จงลงจาก อุตาเป็นเมียให้กะเราทุกข์ย่อย ว่าเป็นหยังดอกเทงซอย วันตาจะให้จุมเลียน ไปโกงไปอุเอียงตั้งกันต้อยตี วาง สู่มือเจ้าคืออยู่ดี บัดมือนี้เป็นยามจังเกณฑ์นาเกณฑ์นั้น บางยามมาจังสี่ ไปเกณฑ์ยังไรแก้วกูลือไรนั่งกูลือ หรือว่าให้แก้วกูดีไปจกคนไม่สอนไม่งอนยอดไม่ใส่มือ แก้วกูลือไรนั่งกูลือ ว่าอีแก้วกูนี่ไปจกคนไม่บาง กี่ขันข้าโอ้ มือไรแก้วกูลือไรนั่งกูลือ ว่าอีแก้วกูนี่ไปจกคนไม่แต่กับเกะกัด มืออีแก้วกูลือไรนั่งกูลือ หรือว่าอีแก้วกูนี่สิมาโทษพลังให้ กะนิงหาสู่เก่าหรือว่าได้ ว่ากูโกสู่กูหูอย่างคนยากเนี่ยเอามาตีนาง นางอมิตตากา จังเว้าจาต่อ หัวจาต่อสามีโกผัวเฒ่า ขี้เกียจกันบ่ได้ตอน ไม่งอนกันบ่ได้ต่อยกูดอกนา นะตีกูนา เอาตีกูนา นะพังนา จังว่าอีนิ่งนางนักตำตอดออกกองบุญใส่กูละปีนี้เฮงหางอีนิ่งนางนมยังยังตีตาพังงานใส่กูละปีนี้เฮงหายอีนิ่งนางเห็นจอกกันออกเล่นลิ้นออกใส่กูละปีนี้เฮงหายอีนิ่งนางเอากำปั้นฟาดหลังกูดังอาคุณกูสามารถทำลายปีนี้เฮงหาย ท่านเจ้าก็ไปขอคุณพระให้ตั้งจิตใจส่วนข่อยสิกลับตาบ้าน บ่เทียงข้างดอกน้ำสว่าง ท่านก็เลยลุกยุงอยู่บ่มีตาบ้าน ตั้งแต่ไปขอทานสู่กินได้จนบ้าน ขอทานสาไปสิให้ อย่าจะไปที่ไหนตามทุกสิ่งอย่างนี้สิสวด ทำให้เราพูดเนี้ย เขาได้นั่งที่สิตั้งทำเอง สิลำลำทำเพลงกัน ก็อยู่ในมุมเนี่ย นางอนิจจาว่า หนียาสมายังยุ่ง เมียใส่ผัวเป็นกรรมก็ว่าพระเจ้าขี้ข้า สิมีอามานบอกว่า โอ้ย ตาพังก็ยังได้ย่างใหญ่เข้าตาเขียว เพื่อไปกอดสองสี ปาลดคุ้มตา อันใจยาวใจสั้น คันว่าไปเมียสิกา ผูกมาเอิ้นสักหน่องในห้องกันใส่ก่อน หันไปหลงมาซื้อ ไม่หลังน้องนำคันเจ้าอย่าไปมาใกล้ ยามไข่ให้ดอกเก็บ ยังกลางค่ำกลางคืนเนี่ยนะเออ อย่าไปขี่เป็นเมียนอกบ้าน ปิดประตูใส่ก่อนให้มันแน่น นั่งขี่ใส่กระท้อ ขี่ใส่หมู ขี่ใส่เอ็นให้มันเต็ม บัดกลับมาพี่สิเลี้ยงไปที่นี่มันเบิดเกลี้ยงห้อยๆ ยายเคยหน่อยมาขอ มันห่วงเฮียงนั่นลันดา พอกันอยู่ โอ้ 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 เดินนำ หมดมาหน่อย กันต่อไป จัด จบลงไป กันสู้ศพเนาะ ต่อไปคือกันจุลพล 35 พระคาถา มหาพจน์ 80 พระคาถา ต่อกันเลยเนาะพี่น้อง จุลพลป่าไม้น้อย มหาพจน์ป่าไม้ใหญ่ หรือว่าจุลพลดงน้อย มหาพจน์ดงใหญ่เนาะ โอ้ย พ่อเจอจึงเศร้า นายพรานบอกหนทาง ทิศอุดรไพศาลสร้างบอกหนทางกันก่อนแล้ว มีตาพาหนึ่งดงลุงนา ฟังมาคอย โอ้ย อันว่าเสือและสร้างหลายอย่างสารพัด เว้าเป็นสัตว์อยู่ในไพร งูหนีมาเล่นหนีกะเล่นหรือกะจอน ตามใส่หลอดเป็นหมู่หมู่แตกอยู่เป็นโอ้โอ้คณะเนี่ยมันมี หากินล้อเลียดเจยยาอ่อนละบัดเขียว ตะพันเดินคนเดียว ขันอ่อนเก่งงอกวายยัง ทั้งลำคันลำหนุ่มหัวใจอยู่ในป่า น้อยฮอดลาว มีไสสกุล ในตอนนั้นก็พราหมณ์เดินดงคนเดียว อ่อนเองกลัวย้าน ทั้งรำคาญทั้งยุ่งหัวใจอยู่ในป่า อยากนางน้อยนาคลา โอ้ย มีไสสกุล ได้ยินนกอีจูเข้าคู่ละสอง กะวนไปเรื่อย กะเลยมาโนกะนิ่งนอง นับมือไกลหนลอง บ่มีวันสิได้เต้า ถูกพ่อมีเมียสาว พวกไก่ยุงจื้อไว้ เข้าใส่เหมือนดังมาน มองไปใส่เห็นแต่ฟ้าจำจอดพนาสน เห็นแต่พราหมณ์คนเดียว โอ้เดียวเดินลงกว้างเลย และเห็นตุยเต่าต้นสะเลเตติงตัง ดอกสะมังโลกไว้หน่อย หอมเอาละซึ้งสวง โคกมันกว้างต่อกว้างสารพัดแนวสิดู ประดุจอินแปลงประดับแต่งดีได้ และพวงมาลัยซอยเป็นย้อยย้อยเย็นเย็น แหวงสีแดงแลแลว่าแล้วยิ้มกระตาน มีหมู่ดอกเอ็นอาสารพัดกระดังงาม ดอกจำปามาลีวัน โอ้ยหมู่จังจันตุง คนบ่เคยเที่ยวบ่กระเดินตึงเจ้าที่ มีศักดิ์ศรีสาตางเอวังนามแม่นพองใส เรียบสาสีแม่นดอกไม้ฟุ้งหมู่อุบลแดง มีอุบลบานแฝง เรียบสะพังวังนาม ตะพานหินซ้อนโอสโดคุณซ่อนอยู่ แล่นนำกันเป็นหมู่ ฝูงมัสสาสัตว์สั้น วิสุงข่าวคอเข่ง กุ้งกล้ามด้วยสารพัดได้ลำทาน มาจนตำบังยืน ขันบ่อนบัวบานบาน บ่อนบัวบานมันบ่อน บางบ่อนบ่อน บ่อนบ่อน เอ้ยบางบ่อนบ่อน เป็นบ่อน และปลาดอนบ่อนบุยบายกันเสื้อกางแกงหาง ฝูงหมูเหี่ยวหานห่อฮอนเทียมกัน ไปจบปานขานตาย จอบมองปลาบอน ตะพานยิ่งสองโอ้ชมดูมาชาชาติ ทั้งคิดฮอดมาหน่อย เมียแก้วผู้อยู่ไกล ต่อแต่นั้นเข้าป่าไม้เข้าไม้สู่เขาโกด เพื่อทุลงสิงโตกะเก่าขอสองน้อย เดียวเบิ่งดอยดาคันพาสันสาน จังแม่นเมื่อย เหนื่อยหิวข้าวจ้อยจ้อยตะพองจ้องส่องมา เก็บประมวลผักปลาบริโภคพอให้อยู่ ในนินว่าอยู่อยู่ละกินสาขาไม้ จ้องอาศัยขึ้นภูโขง เดี๋ยวลงมากำบ้านเก่า เห็นแต่ควันบูดเอากะนิ่งเจ้าผู้อยู่เฮือนนะ ข้ามีทุกข์ยากเฮียนคะนิ่งฮอดเมียแพง โอ้ย ได้ยินแม่นแม่ไรกันกลมดอยหลวงปู่ ยังคะนิ่งถึงบ้านบ่มีแนวที่บุญเปียก เลาะไปตามเขตย้ายสายห้วยหอมภู แล้วจึงฮอดแห่งห้องกรุงเขตพระฤาษี เน่าอยู่ในคีรีป่าปานาแนวไม้ พราหมณ์ได้อาศัยหันนอนนำคืนหนึ่ง บ่พอข้าวบ่มีความเดือดร้อนประการแท้สิ่งใด ตอนนี้หยุดพักไว้จุลพลกสินธา มี 35 ประการ พานาไว้ถึงมอง บอนสิลงแล้วละนา สัพพะ าลิขิตา สาธุ ต่อไปมหาพล 80 พระคาถา จุลพล 35 คาถานิดก็เลยจบ มหาพล ทั้งกงกระทั้งฤๅษี เฒ่ากระจุมมันเอาแพ้ไว้ มีจันได้และจันได้ พร้อมกันนั้นไข่เน่ากกเป่าดูดอน บ่อึดแต่สิคนขุดคนมาจา ปองสัตว์สาน้องเสือทิ้งแหกหวังกระทิ้งสา งูจงอางลำออกไว้หัวหัวปลา ไหลจนใจว่ากระทะลงบ่มอง เสียงก้อนแม่นชะนี นกกดพูดกันนี่นกกระเตติวเวท กูเห็นเมียนกินละหอดละเมียงละกุละดี โอกสิเพนายมั่งลมมือพัดมือ ฟังเสียงมือเปิดมือโอนอว่าห้องเมีย โอว่าแสนนอนเปลียจงไม้สะดม พวกฤๅษีหนึ่งองค์เลยหลงลื่นลมลวง ตื่นรุ่งเช้าเสียงเด็กคนขอบฟ้าหน้าผาบน จากฤๅษีเวียนวนละทั้งละห่วงใส่ใจ เมียน้อยคอยพรำนาทุเรศ ตัวเองตัณหาเอาเผาสวง กายลงดวงลงหวยตะวันสวยละอ่อน พอตะวันร้อนร้อนเขาก็ฮอดแล้ว หมอตาจ้องส่องแล ตาพร่ำว่าพูนแน่ เขาเจ้ายอดอาวงโกด วันเผาสินโปรด พรหมสีเนาข้า ตอนนี้นางคงยังกลับมาจะหามา ไปออกปากเขาเว้าขอหน่อยลูก คงสิเกิดเรื่องบุญสตรีเพศห่วงบุตร ได้กระสุขทั้งเดียว เที่ยวจนนักเสียงแล้วก็บ่มีแนวสิไปอ้าง ควรเศร้าทางพักผ่อน ตื่นมื้อเช้าตะเวนนอน มาสิหนีจากแล้วจึงแก้วทางไปเก้าคอน มื้อนี้เมื่อยกะดอต้องรอก่อนนอนผา หาศิลามาปิดเพิ่งเงือผาหินคำ ตะวันค่ำลงเรื่อย ผ่านมาพักเหนื่อย น้อยกะหลับแทบซอย บนก้อนเยือกเย็น ฉันได้กล่าววันเล่นจุดเด่นพันนา เมื่อยแขนขาพอเลี้ยง ได้กล่าวแป้งแถลงขี มาพ้นจบนี้ เว้ยพอดีละฉันว่า มี 80 พระคาถา พันละนาไว้ ถึงมอง บอนสิเศร้าแล้วละนา สา มาพ้น 80 พระคาถา ตอนภาพไปฮอดเอาที่มงคล แต่ว่าบ่เข้าไปเลยพี่น้อง เพราะว่ามันสิอยู่นำลูกเต้าอยู่บ่ได้ พระมโนดีว่า ธรรมดาผู้หญิงนี่ใจหวงแหนจิตจะดี บ่สามารถ ท่านใดใจบ่กว้างดังผู้ชาย ถ้ามันว่า เขามานอนในถ้ำใกล้ๆ แล้วปิดปากกันปึ๊บ นอนโกงคือคราคือครา อย่างนี้สามสัวหัวห้อง มหาพรหมยัปปะพานิทิตา สาธุ มันนี่เรื่องกันกุมาร กันกุมารมี 101 พระคาถา ในกันกุมารกล่าวถึงไผ กล่าวถึงพระนางมัทรี หลังจากมันอยู่ดงอยู่ป่า เกิดนิมิตฝัน เกิดความฝันขึ้นแม่ใหญ่ ความฝันพระนางมัทรีสิเป็นจั่งใด พ่อใหญ่แม่ใหญ่ก็อดทราบฟัง หาเทียเพิ่นฝันดีก็สิได้สามโต ฟังดีๆ เด้อแม่ใหญ่เด้อ กล่าวถึงนงนางแก้ว แววมณีศรีปาน ผู้ฉลาดกับโลกอ่านมาชื่อนาง แม่นางนั้น พอมาเสนามาทานถึงเขตเจ็ดเดือน มาทำเพียร ถือศีลกันเทียนวงกดกว้าง ดวงมาโนโนสุได มัคคะไลปราสาท บ่ขยาดย้อนยาน มารกาที่พาฟัน ปกติทุกมื้อ นั้นต้องเดินลันเดินผ่าน แสวงหา เพื่อควรพลาไม้ เมื่อหนึ่งตาวันแดด แสงไอ้นับมอด พระจันทร์สอดส่องขึ้น ภายใต้หมอกบัง มองเห็นเมฆกายกัง โอ้ย ดูจะดังอาสาวา ผู้บ่มีเนาะธรรมะ กิเลสเผาดอกใจเอา มาสิเอาบุตรน้อย ทั้งสองเอ้ย นอนก่อนนะ มือถือธูปพนมก่อน วันถึงศีลสืบสร้างไว้ ให้ไทยอ่างดอกเพิ่งพัน เสียงลมพัดสู่สา สะบัดฟ้าหน้าสังหรณ์ โอ้ย โอ้ย ลมหัวนอนลงไปเสนิดเดินทั้งเพิ่ม ว่าตัวเปืองหรือลางลาย อันตรายบ่ฮู้ส่อง จันสลัวสาดส่องของสติลุกขึ้นยืนง่วงอ่อนละหอย ผ่านผนังนะสิฮ้องโอย เสียงฟ้าวบ่มีห้อง จุดกะบองดูบทเงียบดีได้นอนนิ่ง พูดตามจริงพะนางกาว่า พูดตามจริงหลังเขาว่า พานางเมา สอง นำสำรวมสติของกรรมฐานอันเวท กระบองเต้หมอดแสง มองไปเสกะบ่แจ้ง มองไปใสกะบ่แจ้ง เอ้ย มองไปใสกะบ่แจ้ง ผ้าไผ่แกงลมตีน เกิดจังมีคนเคาะปองทวารตั้งหลายข้างนะ ดวงจิตตั้งภาวนานะ จนเวลานอนดึกดื่นนะ ตาบ่มืนหลับคับแค่ข้าวหน่อยหนึ่งเกิดลา นะ ฝันว่านางถูกสร้างคันวิ่งไล่ใจหาย แล่นหนีตายบัดมีชายร่างกายทมิฬมอง มากำขอพะนางไว้นะ ตกกะใจห้อง โอ้ย เบิ่งกะยาโต ตนตัว หูตาฟันนอและแข้ว คือดามดังยากมันนะ อันมาเสียนอเก่าตา ละวอนลานขอชีวิต มันบ่ไขคำผิด ต่อพระนางนั้นนะ จับพระขันดวงกลาง มาจอดตาสองลุง หกขามือแล้วงัดไง เอาใจน้องอีว่าแล่นเอง ฝันแต่เพียงนอทอนี้ สะดุ้งตื่นตนลุก คันสิปลุกกุมาร ย้านบ่มีทางแก้ ลุกไปแกะกองไฟห้าง จับดนฟืนแล้วอุ้มเป่า ใบกระบองพองขี้เถ้า สวาไฟสิลุกได้ ใจเต้นสะเมียนเชียง ถ้าหากเรานอนอยู่นิ่ง บ่เผยบอกคนใด ว่าสิมีเวรภัย สิไหลนำจำจอง โง่ขอตะวันเยี่ยมนะ เตรียมตัวนางยานสัน ขณะนั้นดวงจันทร์พันยังคือจังเศร้าดอนเป่าจอกควัน ใจมาเสียยังงอนลมอ่อนอยู่เสียง ตายจำเรื่องคันดูโบดลูกรุ่นสองหน่อยนะ คันสิก้อยใจเอิ้นนะ เอาไป โอ้ เป็น ป้องยานลูกทั้งคู่ เตือนตนอกเนาะ อดท้องมาสิน้องได้ค่อยยอง นางได้พัดพรากห้อง จากแทนมันเอาไป โอ้ย ไผสิทะเยเบาใจ อันเรื่องความนับฝันหลายนะ เป็นเลือดตายไปหาบีนะ ภาษามีเอิ้นสิดีกว่า จากฝันดีหรือฝันชั่ว มันสินางบ่ฮู้ อดสาสุวายันเดิน ถึงอาสมคู่คง เสด็จพี่เงี่ยงหูเคาะประตูสามทิศ สาบธุลีสงัดนิ่ง เสียงพี่ติ่งตัวดีนะ มาสินางเงียบอยู่ มันสิลองฟังดู เถินยังพระพี่อ้ายประนมไหว้ แล้วนางคอยนั่นละนาง สัตว์อายุ น้อเอ้ย น้อ น้อ ในตอนนั้นฤๅษีเจ้าได้ยินเสียงต่อยต้องประตูท้องทั้งตีน ลัดสีผินฟังไปเอิ้นว่าไผหือนั่น เทพเทวันหรืออินฟ้าเตาะประตูทั้งต่ำ ถ้าแม่นเทพเทวดาหมู่นั้น มาจะต้องมาเตาะต้องฝ่ายบน อันนี้มาเคาะทั้งกำตีน พระองค์เลยฮู้ใจชัดว่าเป็นเมียเค้ง สิย่างแง่งมากลัว ลานางเอ้ย แม่นมาซี่บ่ หรือว่าผี มาเคาะประตูกลางค่ำกลางคืน มาซี่หรือพาย ประทานโทษเถิดพี่เจ้า น้องขอเล่าความเป็นไป ใส่ว่านางสิลืมคำแต่อย่างใดทั้งนั้น มาสิฝันลางลายเป็นตายบ่ฮู้เงียน ฝันจังใด ใส่ว่าใจพระนางเปลี่ยนเวียนวนกามเกือกกลัวหมองมัวแต่อย่างใด มาสิฝันว่าชายหนึ่งได้ไก่กำทมิฬดำมากำข้อจอตาพาใจพระนางน้อง จึงได้มีคำของกังขาบ่ฮู้ท่า เชิญพระพี่เศรษฐาใส่ปัญญาบอกด้วย สิซวยแท้หรือแง่ใดเนาะพระเจ้าพี่ ฝันว่าชายหนึ่งได้ไก่กำทมิฬดำ มากับข้อเจาะตาผ่าใจพะนางน้อง ว่า ทำนายให้พะนางมาซี่เนี่ยพระเจ้าพี่ คือฝันแปลกๆ ต่างๆ หรือว่าร่างกายของนางเมื่อยล้าเล่มาอยู่ป่าดงพงป่าไม้ ก็เลยสับสนซื่อๆ บ่ คือบ่เอาลูก หยังก่อน เอาไว้เนี่ยพ่อ เดี๋ยวสิแก้อยู่ดอก เดี๋ยวอีก คือบ่เอาลูกเอาเต้ามานำล่ะนาง เป็นกลางค่ำกลางคืนน่ะ คันสิชวนสองอ่อนน้อยมากะย้านสองอ่อนน้อยฮ้องไห้ซั้นเด้พระเจ้าพี่ เขากำลังนอนหลับ โอ้ คันสิถ่าลูกถ่าเต้า ฮอดมื้ออื่นเช้ากะย้านเกิดลาง คันสิเอิ้นลูกมากะย้านลูกไห้ พระเจ้าพี่ คันจั่งซั้นพี่สิทำนายความฝันให้เด้อ ทำนายให้พะน้องแหน่พระเจ้าพี่เอ้ย บัดนี้พระเวสเจ้าฮู้เหตุดอกมันเมืองมีใหญ่ ฮู้ว่าสองบุตราที่พรากโพยไกลข้าง ถ้าสิทำนายให้มาสิไปนอนตามโชค พวกบ่ได้ประกอบสองอ่อนน้อย สิทันให้เงินเจ็บพาม พระองค์จึงทำนายให้หนีไปดอกทางใหม่ ว่ามาสิ คำโบราณเพิ่นว่าไว้ เก้าเสียม 10 เสียม บ่ต่อเสียมใบแถม ดอละคำ เก้าแหลม 10 แหลม บ่ต่อแหลมใบข้าว จำไว้นี่ล่ะ ความเว้า ความแก้ ความฝัน ผู้เฒ่าโบราณเพิ่นว่ากัน ฝันกลางค่ำกลางคืน หรือเจ้าของฝัน หรือลูกหลานฝันบ่ดี ให้ว่าคือพระเวสนี่ จากคันมันฝันบ่ดีก็สิกลายเป็นดี เออแม่เด้อ เก้าเสียม 10 เสียม บ่ต่อเสียมใบแถม เก้าแหลม 10 แหลม บ่ต่อแหลมใบข้าว เก้าอ้าว 10 อ้าว บ่ต่ออ้าวเดือนยี่เดือนเจียง เก้าเสียง 10 เสียง บ่ต่อเสียงแมงม่วง เก้าบ่วง 10 บ่วง บ่ต่อบ่วงบาทอีก อีละฝัน เก้าฝัน 10 ฝัน บ่ต่อมาสิฝันคืนนี้ มาสิฝันคืนนี้ ฝันดีโดยชอบ เพราะบ่ต้องเวทหายบ่มี ตัว จำไว้เด้อ จากร้ายกลายเป็นดี ตัว เป็นกุศโลบายผู้เฒ่าเก่าโบราณ มาสิฝันคืนนี้ ฝันดีโดยชอบ เพราะบ่ต้องเวรให้ก็บ่มี เป็นเพราะขันธาตุน้องดอกทั้งสี่แปรปรวน เคยได้ทรงความสุขก็อยู่ปางเป็นเจ้า บัดนี้นางมานอนในดาว กินมันก้อยเปลือก นางจึงฝันประหลาดล้ำ ก็คือดามกันดังลัง จังบ่ด้วยเหตุนี้นางกลับคืนห้อง สารทงหาลูกอ่อน ส่องกันหาหาลี ตื่นขึ้นมา บ่เห็นมีเจิมเจ้า สิให้ดอกหำหา อีกอันหนึ่ง คันแม่นนาราเก่งแสงทอง ขึ้นมือให้ไปหาน้อมากมายกันมาไว้ เพื่อสาวเอ้ยนางเดินลางหายเมียนบ่มี บ่ได้กินกาแฟจักเทื่อแต่เช้าเด้นี่ ก็ได้กินกาแฟเสียงดีกว่านี้ ซอยๆ เนาะ แต๊ๆ เป็นความปากแก่ คันมีกาแฟหมู่เจ้าก็กินแต่ผู้เดียว พระบ่ได้กินนี่ก็ซอย นางเอ๋ย ฝันนี่ฝันดีโดยชอบ เคราะห์บ่ต้องเวรฮ้ายก็บ่มี ก็สิแม่นเพราะขันธ์ธาตุน้องทั้งสี่แปรปรวน เคยได้ทรงความสุขอยู่ปางเป็นเจ้า ฝันร้ายกลายเป็นดีตั๊วล่ะ บ่มีหยังเกิดขึ้นดอก แปลว่ามาสิฝันขึ้นนี่ฝันดีโดยชอบว่าซั่นเถอะพระเจ้าพี่ แม่น เพราะว่าธาตุขันธ์เจ้าเคยสนุกสุขสำบาย บัดนี้มาอยู่ป่าอยู่ดงกะเมื่อยกะล้า เลยฝันไปซั่นล่ะ นางเอ๋ย กลับไปหาลูกซะ ลูกสิไห้ ฝันฮ้ายแม่นบ่มี บ่มี อ้าว ถ้าจั่งซั้น พอน้องสิกลับไปหาลูก ตื่นรุ่งเช้าน้องสิเอาลูกมาฝากพระเจ้าพี่ไว้ ให้ซอยเบิ่งซอยแยงแหน่เด้อพระเจ้าพี่ ได้นางเอ๋ย ในตอนนั้นกล่าวถึงพระนางมัทรี หลังจากกลับไปอาศรม อยู่กับสองบุตตา ก็ถึงเวลารุ่งเช้าเป็นวันใหม่อรุณใส พระนางมัทรีก็สิได้เดินเข้าดงเข้าป่าหาผลหมากรากไม้สืบต่อไป พอเมื่อแสงฟ้า ผ้าพายมากโบลำพา สุริยะทอแสงกระจ่างตาใสจ่าง มาศิลาคันบุตรน้อย เดินค่อยลอยเข้าป่า ให้เป็นห่วงสองหลัง ห้ามกันเสื้อและกันสาบ สีหน้าดอกมนมอง ใจเป็นห่วงสองหลัง เดี๋ยวเบิ่งฟันปีบห่วง วิ่งไล่คุ้มเย็น กะลิ้นตกลงตาย เน่าเหม็นตรงนั้น กาบก่อนหน้าวันนี้มา ลางบ่ดี ย่านมีเรื่อง คิดเห็นผลเป่า นอเป่าเกี่ยง บ่เหลือข้างว่าหมู่มัน แต่นางยืนอยู่อาละ หลายละว่าเมามือ เฟื่อนใจไปย่านสามีและลูกตนที่อดแล้ง เพียงสติอดกลั้นละ เพื่อทว่าวันเรื่องของกาตัน เสียมก็หลุดออกจากบ่า กะตาหลุดกันแล้ว กิ่งคือคนตื่นดอกไลนี่ ล้างอย่างอย่างสิ ล้างอย่างตั้งแต่กี้บ่เคยพบมาผสม คนพลังก็เศร้าโศกเพื่อทายตายแล้ง มันสิแย้งเนาะไปหน้า อารัญญาเนาะอีตอง ขออยู่นาไว้ตอนนี้กำลังลาย เสียต่อเติมนั่นละนาง ว่าดึง ตอนนี้โจลงไว้มาซี่นางข้างอยู่ป่าโยมเอ้ย มาซี่มาบ่ได้ บ่ราชสีห์เสือโคร่งเสือเหลืองตันทางไว้บ่ให้มา บัดนี้หันมาจากบ่อนบ้านพราหมณาคนถ่อนนอนอยู่ในเคหา ตื่นมื้อเช้าสิลุกบ่โง่บ่ง่างสิจ๋าเว้าว่าจั่งใด เฮ้อ นี่ อรุณเบยเบิกฟ้านภา นภาเบยบายสี หมอกเบาเศร้ากลุ่ม ซุ่มปักสีบินแซว พราหมณ์ยืดแอวละโยนัง นึกสภาพความหลัง โอกาสดีจึงใหญ่ อุดมยิ่งเลิศงาม สู้ซกยิ้มยาม ยามพายได้ยามถุงเป เดินโซเซคือคนเมา เข้าสู่อารมณ์สุมทาน หวังสิขอทานสองหล้า คืนเคหาเป็นทาสซอย บ่พอเข้าลัดลวงถึงห้องศีลพระเวททาน กุมารได้ว่ารับทอง แกจึงบอกประกาศฟุ้งเว้าเป่งส่งผี ไม้เท้าวีไปเปิ้นเอง แก่งไปใจหาย สูอยากตายหรือใดว่าสังมาจานอกเรื่อง ว่าเดี๋ยวกูสัตว์เปรี้ยงตีซ้ำนำหัว แกเป็นคนคิดชั่วสองอ่อนจึงเกรงกลัว เล็งแซ่สมบูรณ์พระเวทลือเนาะสีเจ้า เป็นจังใดมาเนาข้างกลางไพในป่า ยังค่อยอยู่สุขา ไพนานางเวนหรือเป็นด้วย แต่อย่างใดแล้วล่ะนา ขอเอา นั่นเนาะ เป็นจังไหนเนาะพระองค์เอ้ย แต่ผัดว่าอยู่เนาข้างกลางไพในป่า ยังค่อยอยู่สุขาไพนานาห่างเว้น หรือสบายบ้างสู่สถานอยู่บ่พระเจ้าข้า ตอนนั้นพระเวทเจ้าขานตอบพราหมณา การที่เนาไพนาอยู่สบายหายฮ้อน พราหมณ์สัญจรมาทางนี้มีกิจหยังเนาะเชิญหนัง อุทกังและน้ำตามเทเตสิกิน มีไปหมดตลอดสิ้นของมากผลเสวย และจึงเอาออกกันบ่ต้องเกรงใจด้วย ไปจังใดมาจังใดเนาะพราหมณ์เอ้ย คือส่งหิวลามมัวหมองมาเท มาตะไกลแท้น้อ ขอบพระคุณพระเจ้าข้าที่ต้อนรับปราศรัย ผมมาไว้กลับไว้ด่วนจีขึ้นบ้าน ว้าย การที่มาหาท่านหวังมาสิขอเอาสองกุมารเอาไปเป็นทาสซอย เป็นจังใดพ่อสิได้หรือบ่ได้ ขอให้ว่ามาเถิดตัวพระเจ้าข้า มาขอกันหาชาลีไปเป็นคนใช้ โอ้ เดินทางแล่มล่อน อุปาปูโดงมานี่ เพื่ออยากมาขอกันหาชาลี โดย อ้าว คันสิมาขอใจประสงค์ว่าสิขอลูกน้อย เฮาบ่ว่าสันใด เตนางมาซี่เดินไพหาโฮมันบ่ทันกลับตาวบ้าน ให้เจ้ารอจะค่อยบาง รอมาซี่กลับมาจากเรือนล่างประมาณได้ 5 โมงครึ่ง พ่อสิได้บ่ล่ะพ่อพราหมณ์ พ่อเห็นกันหาชาลี ได้กินจูกินนมอิ่มแล้วสาแล้วจังค่อยไปได้บ่ พระองค์เอ้ย เขาก็ลือๆแล้วว่าพระองค์นี่ศรัทธาดีกว่าทุกสิ่ง สิมาฆ่าแต่ผู้หญิงหรือศรัทธาบ่แน่ สิแว่เลี้ยวหลอดตัว คันสิให้อย่าไปเกี่ยวนำเมียรัก คันสิให้ก็รีบให้ อย่าไปเกี่ยวนำเมียรัก เดี๋ยวศรัทธาหักเพพัง สิบ่อายคนบ่ เหลือแฮงผมมาพ้อว่าลีสิลงอาบ แค่สิคาบแดกซ้ำบ่สมสำซาลือที่พระองค์ สิเอาแต่ผู้หญิงผู้หญิงที่ออกหน้านั่น ท่านเลย ท่านเดี๋ยวนี้ เอา รอบ่ได้ กะสิทานให้อยู่ดอก บ่แม่นเอาผู้หญิงเป็นใหญ่ดอก ก็ให้เกียรติเขาแน่นั่นล่ะ เพราะว่าผู้หญิงเพิ่นเป็นผู้หาเลี้ยงหาเจีย หาเบิ่ง เอา คันจังซั่นเฮาก็สิทานให้อยู่ เฮาสิไปหากันหาชาลีให้เด้อ คราวนั้นคุณโยมเอ๋ย พระเวทเจ้าฟังสำเนาตะพราหมณ์โค ใจบ่อยู่ดีๆ จิตใจนั้นก็ซื่นบาน พระองค์จึงเอื้อมพระโอษฐ์ต้าน ย่างหารอบสองสี เลาะสาโบกกรณีเห็นสองกุมารถอยหลังลงก็คิดไปในใจแล้ว สองกุมารต้องสกเสียง ห้อยบาทห้าเทเท หรือยืนเว้าต่อบุตร ยืนเว้าต่อพระลูกตน น้อยได้กาแฟก็ตื่นเต้นไหม ลงฮอดก่อน ว่าลูกเอ้ย เจ้าสิอยู่ในนี่บ่ พระเวสสันดรเจ้าจึงยืนแล้วอมนิ่ง อมอ่านพระคาถาว่า อมปิยะมะมะ สามที่เหลียวใบบัวกะไขเปิด สองประเสริฐอ่อนน้อยขึ้นมาก้มกราบธุลี หล่าเอ้ย เจ้าเป็นลูกกษัตริย์แท้ๆ บ่ต้องหวั่นแนวใด บ่แม่นไปตายเป็นผี พาพ่อข้ามพระโพธิญาณ กาลสิมาอนาคต ชาติสิมาภายหน้า แล้วจึงจับบุตราได้ ขึ้นมาหาตาพราหมณ์เว้า จึงเล่าบอกไปว่า พราหมณ์เอ้ย เฮาสิได้ปรารถนาหยาดน้ำ สิมอบยื่นโมทนาให้เด้อบาดพราหมณ์เด้อ โดยข้าน้อย แม่ใหญ่เอ้ย ผู้ใดสิกินสิทานนำพระเวสสันดร สิโมทนาทานนำ ยกมือสาธุการ หรือทานบาทเงิน หรือทานโดยจิตใจ หรือทานโดยสตุ้งสตางค์ อามิสบูชา ขอห้อยนำบารมีพระเวสสันดร บัดนี้ก็ตั้งจิตตั้งใจเด้อแม่เด้อ พระเวสสันดรที่ทานรู้แล้ว บัดนี้ โอ้ ติยันเจ้าไทบ้านบ่มอง จากแก่นลูกทั้งสองคน รวมใส่กันเบื้องซ้ายมือขวาน้ำดอกหยาดริน ตัดสินใจขาดสิ้น บ่ได้ยินทั้งความรัก เสื้อผูกเอาบ่คาคาไข่เก็บพามคนไทย ว่าลีไลบ่มีเฮือน ด้วยสายทอนยากโศก ด้วยเดชะอานิสงส์ที่กระทำครั้งนี้ จงจำไว้เป็นเครื่องหมาย มองเบิ่งสว่างโพธิ์เอ้ย เกือบจิตลายในบางเล่า พญามารบอกว่าเศร้าเศร้าเศร้า ส่วนพระองค์ไกลยังด้วย เกือบใจนั้นคิดบ่ทัน เทพให้โดยนอเขาขัน เทวันฟ้าสว่าง สาดเนตรดอกดินสอง ปิ่นสักขีให้ข้าบาง ที่เฮาเอิ้นดอกกาว สาธุเด้อบุญกุศลให้สมพร ถึงตอนโพธิญาณ การสิมาอนาคต ให้ขีดเขียนเอาไว้ ให้สงสารอย่ามาไกล ให้สมใจนกเกตมาจัด ตุลูกลูกกาโยมที่บ้านท่านไต่ ให้จำไว้กันดังกัน อีสุนพุทธนาคนาม เจ้าเมธรณี ปัตตภีโลกา ให้สาลือโลกยอง ตรางมโนโนเสร็จสิ้น ขันมาลิน สุดขาด มอบขาดขาดให้เกเจ้าพร่ำเป่าปีดเพียง พวกพ่อใหญ่แม่ใหญ่มาฟังเทศน์อยู่นี่ ก็เชิญท่านย่อมือนำ ทำสำเนียงว่าสาธุ สาธุ สาธุ ขันดังสันดอนทาย เชิญพามไปสักทีนี้ เฮาทักให้แล้ว เชิญพามไปดอกมันสาม เฮาได้มอบพุทธาให้เก็บพามเรียบร้อย เชิญ งพราหมณ์เจ้า แม่นด่วนไป พาหาม เดิมนาง สันละพ่อพราหมณ์เอ้ย เฮาทานให้แล้ว ปรารถนาหยาดน้ำลงนำปัตตภีดล หวังเป็นโพธิญาณชาติสิมาภายหน้า ไปความมุ่งหมายของเจ้าได้แล้ว กลับไปซะพราหมณ์เอ้ย เฮ นี่ พอแต่พราหมณ์นั้นได้สองกุมารออกจากค่าย โยมเอ้ยโยม เนี่ยเป็นกุมารปลาย ขอคุณโยมทราบด้วยเวลาสวยเราไว้มา ไว้นี่เนาะ จับได้ค้อนกะนำฆ่าลูกพระเวสทรงสิ้น จนว่าเดินวินเวียนกันเหงื่อไหลไคลย้อย กูแฮงอ้อยแฮงใจหาย สู้อยากตายเหลือได้ว่า พราหมณ์ทั้งป้อยทั้งดาลากะสองอ่อนลา เข้าไปในโนป่าไม้เสียงไห้กะสัวแซว เอิ้นหาแม่แล้วกะแล้ว พ่อบ่เอากะนิ่งนำ กำหยังเดชะลีได้กล่าวจาโนกับน้อง เวลาพราหมณ์ตีตอง สองกุมารแสสิฟาด ชาลีรับบาดแสแทนน้องเกือบว่าตาย พราหมณ์โง่ตีผู้อ้าย กะนาแล่นไปรับชาลี จับแขนนางให้ปีไตสะดีนา พราหมณ์ดึงสองกุมารลา ดึงแขนมาเอ้ย ละครนาม องค์พระเวสทรงธรรมเห็นพราหมณ์ตีบ่เว้นสังเป็นแท้ คิดไป ข้านี่เสื้อชาติไทยกษัตริย์ใหญ่ปกครองปราง มันบ่เครื่องใจเกรงเดชกูพ่อดาม จับพระขันสิตำข้าพระมานายลดสัว คิดว่าลูกของตัวขาดจากศีลโนเรียบร้อย กะตามแท้สังเขา พราหมณ์สู้ศกเปรตเป้าบ่ได้เอานำไผ ทำตามใจตัวเองบ่ได้เก่งโนกำตอง โยมทั้งกองอยู่ในนี้ มีศรัทธาหรือไม่โน ไถ่กันหาชาลีเด้อ พ่อใหญ่แม่ใหญ่ ลูกหลานผู้ใดเลี้ยงยาก อธิษฐานจิต คิดปรารถนาเอา ทานเป็นปัจจัย คันบ่มีปัจจัยก็อธิษฐานจิต คิดปรารถนา โยมใส่เกล้าเฒ่าใส่หัว ให้ลูกหลานเลี้ยงง่ายเด้อแม่เด้อ พร้อมทั้งพ่องอยู่ในนี้ มีศรัทธาหรือไม่น้อ สิหมดเกลี้ยงเราไปน้อ เงินสลึงบาทเบี้ยกระเป๋าเสียให้แต่งทาน ฉันขอเชิญน้อพวกท่านแจกหวานตามใจ ไถ่เอาสองกุมาร อย่าให้พราหมณ์ตีข้า โปรดอีดูน้อสองล่าถึงเข้าสวยว่างแน่ อย่าให้พราหมณ์ลากแก่ตีต่อตาต่อตาไหลหน้าหมิ่นหมู่เฮา ผู้ลางคนว่า โอ้ย จะแม่นขอดูให้พระ บ่เป็นหยังเด้อแม่เด้อ คันบ่มีเงินก็ยกมือใส่หัวเอาเด้อ โอ้ย ว่าจั่งใดพวกหมู่เจ้าล่ะ คือบ่ปากจักคำ มาทำทานเสียดีก็บ่อนดีควรฮู้ บุญสิสู้กะโยมเจ้า มาเฮามาลีมาซอย รอไปโดนก็บ่ได้ สิตายถิ่มก่อนละดี พอแต่พราหมณ์เจ้าเล่ก็ฮอดแห่งหิมพานต์ รีบเถอะยานขึ้นถึงบนละอูแควนกกไม้ สูอย่าพากันไล่เสือในไพรสิขาพล ปล่อยหล้าน้อยสองคน ให้นิ่งนอนอยู่ท่า ว่ากลกองว่านั่งนอน กุมารต้นกะแล่นค้อน เต้ากะทั่งกุมารปลาย สาธยายมาฮอดท่า มี 101 พระคาถา จบลงตอนพราหมณ์ขึ้นไปนอนเทิงต้นไม้แขนอุนอน ผูกกัณหาลีไว้ กัณหาชลีไว้ พอยื้อแยง จบกัน กุมารมี 101 พระคาถา ยัปปภา นิทธิตา สาธุ ต่อไปขึ้นกันมัสซี ย้อนกล่าวถึงมัสซีกลับจากป่า นิมนต์ก็ได้ ก่อนตะวันค่ำคาย ยังบ่ายจวนสิตก สามสัตว์เดินเวียน วกเลขนี้เราไปแล้ว มันสิเจ้าพันเรือจาง เดินทางเจ้ารีบเร่ง เกรงว่าลูกตัวเอง สิของไฟท่าละอาเอา เจ้าเอา ห้ามการซื้อ แล่นเกือบล่มมุมป่าถึงศาลา ของบุตรสิมาลัด ลัดทางกระจ่างจ่อย ง้อยอาสมละงมเอินนา เดินนาลงมาเข้มปัง จารีเอ๋ย กันหาเอ๋ย แม่เจ้ามาคันฮอดแล้ว กำแพงแก้วไปอยู่ไส หรือพวกเจ้าน้อนี้ใน กะลีสอนหัวสุก กุกต่อได้เห็น เห็นมีเกียบแสงบ่ขานตาน ใจบ่ปานไปหาคนนะ เที่ยวเวียนวนหลาย ฟังสงสัยว่าลูกแกล้งคนล่อหลอกลวง ทางอาสมใหญ่กว้างมันสิลวงกันเดินหน้า ปากว่ามาคำเพียงกำลังเลี้ยงลงแล้ว เหลือว่าล้างกูแล้ว บ่มีเลี้ยง แต่พ่อพา หาบ่พอกุมารขึ้นไปกราบพระเวสเจ้ามาสิเว้ากล่าวถาม ลูกของเฮาตายจุ่มน้ำมา หรือเข้าป่าว่านาได้พี่เอ๋ย พี่ปล่อยส่องใส่ใจ บ่ลำแยงสะลืออายนะ น้องหมดหลายสิหาแล้วนะ จึงฮู้ว่าน้อทำดี โอ้ย พี่บอกมาสิสะโดยดี เดี๋ยวนี้มันน้อคำคายมาจากใหญ่นะ สิเที่ยวหานั่นละนาง ที่พระองค์ ลูกของเฮาไปไสพระเจ้าพี่ เสียงผู้ใดนะ มาค่ำมามืดแท้ ตะเว็นตกดินยังมางมหาลูกหาเต้าอยู่ เสียงมาซีติ ก็เสียงมาซีนี่ล่ะพระเจ้าพี่ ลูกของเฮาไปไสพระเจ้าข้า ค่ำมืดปานนี้จังได๋จังหัวก็มาถามหาลูกหาเต้า เจ้าไปมามั่วเฮ็ดอิหยังอยู่จนว่าป่านนี้จังมาค่ำกลับบ้านกลับอาสม เจ้าไปหาลักเล่นสู้พญาธรอยู่กลางป่าติ ยากอิหยังออกกระดัดกระดอก เบิ่งในแม่เวลาก็ได้ ไปเฮ็ดอิหยังยังมาช้าแท้ พี่เอ้ย คำบ่เคยสั่งหาเว้าแท้ มาซีสิไปหาเล่นชู้คุยบ่าวอยู่จั่งใด มาซีไปก็หาผลหลากไม้คือเก่านั่นล่ะพระเจ้าพี่ จั่งซุมื้อไปมันก็หางานอยู่ มื้อนี้ไปจักว่ามันเป็นจั่งใด มันเป็นจั่งใด หม่อง เคยมีมันก็บ่มีพระเจ้าพี่ ก็เลยได้เข้าดงเข้าป่าเลิกกว่าเก่าซั่นเด้พระเจ้าข้า เข้าป่าเลิกกว่าเก่า มันก็ต้องมีแน่บ้างมาล่ะ ได้หมากมา หมากไม้บ่พอ 10 หน่วย กลับมาแล้วจักมาสร้างอีหยังอยู่ ซ่าเอากระดักกระดอก ฮะ ซ่าแล้วพระเจ้าพี่ มาซีย่างออกจากดงจากป่าก็มีราชสีห์เสือโคร่งเสือเหลืองมาตันทางมาซีไว้ สั่วเขาสิลุกหนีได้ก็เป็นเวลาค่ำแล้วพระเจ้าพี่ ลูกของเฮาไปไสพระเจ้าข้า บัดนี้ พระเวทเย้ย เว้าตะเลยนางมัทรี คำสิ้นดีนักหัวลอ สิเยาะยันดอกคันแข เนียว่าเธอมันซื่อคือเลือยำเข้าป่า ถึงเข้ามากะบ่มา ไผสิไปรับรู้ดูให้ตลอดวันนะ แม่ใหญ่เอ้ย พระเวทพูดจั่งซั่น กะเพื่อว่าผลดี กะเรียกตามความมี บอกมาสิว่าคันเนี่ย โอ้ย แนวผู้หญิงมันใจน้อย กับความหิวกันลาอ่อน ย่านนางตายเนาะสาก่อน โอกาสบ่จั่งสิแก่ง เลยทั้งเว้าประจดเมียนะ ว่าเศร้าๆ เจ้าอย่าเอื้อม พี่หมิ่นเบื่อตาสิดอน มาสิเอ้ย อย่ามาทำกวนหลวงกะไทยเนาะ ถามทวง คันเจ้าห่วงลูกห่วงผัวกะนิ่งแท้ สิเวดียังว่า โพดมาไม่ดำมาตา หาเอาใส่กะได้ มันเทกันยากหลาย เจ้านอกใจจากอ้ายแม่นบ่จึงขาลา เห็นบ่ มันไปหาเล่นพญาธรอยู่กลางป่าคักๆ ก็ตัวว่าเสือโคร่งสีเหลืองอยู่ใส่มาแต่ใส่อีก ใจของมาซีก็ยังมีหนึ่งเดียวคือเก่าล่ะพระเจ้าพี่ บ่ได้นอกใจแต่อย่างใดดอกพระเจ้าพี่ โอ้ย เจ้านอกใจจากอ้าย แม่นบ่จึงขาละ ไปถือคำผู้ใดย้อนอ้ายมาซี สังเป็นว่า ถ้าเนาะปากเกสิขา ปากหานเลย ให้ม้อยมิงสำนีหรือใจให้แม่ยิง แห่งคิดไปกัดแห่งบ้าบ่อายหน้ากันเขาผัว นายมาซีโนใจเกิดมัว เอาตัวเล็กไก่นี่ พี่สิดูทัน ลูกลุ่นสองหน่อย หีบนี้ไป ไปเดี๋ยวนี้ เหงาสิฟันคอมรณา เธอบังอาจบอกวางแล้ว ยังมีแกงบีบน้ำตา เหลือแฮงที่นี่ตั้งต่อหน้า มาเปลี่ยนคำว่าเป็นศีล อาศัยกินน้ำเมียกาตัวโคตรหนหาย คันบ่อายคน ผู้ฟังดีสิให้ซ้ำเนี่ย จะกำหยังน้อยอมพอ นายมาสิ เจ้าสั่งเป็นจังสี ให้นี่แม่ อย่าอยู่ดวนเมียอัน ไอ้ห่า บ่ดี นั่นสิ พาลูกพาเต้าถิ่มคือไก่ มันจะได้ผัว มันถอดลูกตายไป อันสูนนติฟาด คาดบ่ถึงได้นางเอิง แม่นกรรมแท้ดอกอีหยังนะ เห็นที่หายบางครั้ง บ่ฮ้ายจั่งใด๋ เทิงกลับมาค่ำ เทิงลูกบ่เห็นน่ะ เป็นแม่ทำหน้าที่บ่สมบูรณ์จักเม็ดเลย บ่สม เป็นเมีย แม่พญาทั้ง ตานสั่งคำแจ้ง จึงแถลงรายงาน มอบขันจาเว้า ว่ามานี้ สิเอาหยังมาเว้า ว่าเมียเอ้ย น้อขี้ขาด อนุญาตอย่าว่า ข้ามาสิกล้าตอบคำ น้องหวังดีเลิศล้ำ สั่งบ่ทำต้องคิด จิตมันสิทั้งดวงใจ บ่ฮักไผทั้งนั้น ทุกๆ วันยังดูได้นะ นานปานใดยังเห็นลูก มื้อนี้คุกต่อได้กำยิดจ่อย คอยเอื้อนดอกไม้แห้ง กลับมาถามถูกกันแจ้ง บ่แปลงวาดบ่สมบูรณ์ หมดพลังแรงงาน ก็พอผัวดอกควันแทงนะ ให้รักษาบุตรไว้นะ แต่ในไรเอ้ย บ่มีเรื่อง โอ้ย แบบนี้พี่โกรธเคือง จั่งมาสิแล้วบ่ จึงหาข้อว่าดาเปย คิดเบิ่งดู พี่เอ้ย แต่ไรจากสิเพียง คิดเบิ่งหยัง โอ้ย หาผู้ดีคือนางยังตามสิมีบ่นะ บ่เคยมีเนาะขาดข้องอแงในกระดูก เพียงกินลูกสันติ เพียงกินลูกสันติ จั่งแข็งกล้าดังยักษ์มัน โอ้ย ว่าจั่งใดก็บ่ต้าน สิอ่านจดหมาย เสือกินตายอยู่ในไพร่ แต่อย่างใดบ่หวนนุ่งนะ ที่ว่าเฮาบ่เห็นแล้ว คำเดียว กับเขียนถาม ก่อนมาเสียสิเข้าป่า ยังกำชับไว้ให้ดูได้ว่าตัวถึงนะ กลับมาถามโพดหน้าเบิ่ง กลับมาถามโพดหน้าเบิ่ง หาเรื่องมาทับ น้องขอยินยอมรับ ถ้านอกใจคือเว้านะ เอาเลยเด้อ เด้อสายฟ้า ฟ้าลงมาให้ตายซะ ตายซะ ที่อยู่ดงอยู่ป่า ธรณีน้อยเทียนตาม ให้คำตองดอกแลนทันนะ ถ้านางดีอยู่นั่น ให้มันแก่นกำผัว อย่าจะมัวหมองแนวใด หงเฮืองคือแก้ว ลองเบิ่งดูผู้ชายนี่ ตามหญิงเอ้ย ไผสิแล เทวดาให้เหลียวเบิ่ง ถ้าไปเอิ้นก็คือเหิงอกสิแตก อกสิตับแตกหมาง บ่เห็นอ่างเฮือนหอย แล่นเลาะหากะโหลกน้อย เอิ้นอ้อยโกกเอา ซ้ำกาเว้าเอ้ย ขันสนั่นดงพงกวาง อาจารย์ละกวางฟ้าฟ้าบุรพา 15 ค่ำนะ น้อยหนึ่งพัดมีเมฆสีดำมา ลมพัดบางมืดไว้มาสีให้ว่าอ่อนเนียงนะ หาบ่ได้กระเป๋าแหลงหลายแฮงงูคอ ปองตำต่อหัวสุด คันเลือดไหลแดงหลั่ง บ่ว่าสาน้อยเจ็บซ้ำ มาปากว่ามาทำมา ลูกแก้วของแม่ ปวดทานก่อนจะคำนี้ แม่สิตายจากเจ้ามา แม่ให้แม่เห็นแน่ แต่มาเสียเนาะเลือกฟรีนะ เอาปาบูด ทุกข์ในเมืองมนุษย์กำลังมาอุ้มมันแลนะ บ่มีวันให้นามาทำมา มีจิตเต้า โอ้ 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 โอ้ย เอิ้นจนว่าปากฟ้าว สงัดเม็ดน้อยอิงติงสวิงลอมนะ แม่นเท้าลงนั่นละนาง ตัดทาง นะ โอ้ย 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 แม่นแนวอะไรล่ะยาย แม่นตายให้แม่นอีเหลียนให้อีหลี เอาก็คือจังว่า หน่อยๆ หนึ่งคือจังส่งสิน ปิ่นฮ้ายปิ่นหื้นที่แม่ยิ่งก็ได้ ซ้ำเนี่ย เครียด โอ้ ต่อยบ่ได้ หวี โพดโพบักโม่บักแตงเนาะ ต่อยบ่ได้พะนะ โอ้ เฮ็ดจั่งใดล่ะหั่น บัดนี้แม่ใหญ่ ลูกก็หนี เมียก็ตาย อยู่ผู้เดียว เฮ็ดจั่งใดหั่น บัดนี้ บัดนี้ ลาเวทจา เห็นนาฏนางมัดสี วิสัญญี สลบตายตาน ดวงใจสิหลุดขาด ธาตุและขันธ์สิแตกหมาง ได้วางถิ่มกับพามกัน พระราชจับดอกเนียงคำ จมใส่สับเฮาตาก อาจตัวโจดนอนพัก กะนาบลิ้นห้ำเบา เมื่อสร้างเป็นเทนอเจ้า ขัดเมียเพียงนกของที อยู่ ำกันดี ตายจากชายจังสิ บ่มีซ่องปองสิไข ตายก็ตายอยู่ป่าไม้ เอ้ย ดงใหญ่บ่กินหน ลูกสองคน กะหนีไกลจังใดล่ะ ฮอดวันที่พี่สร้าง ต้องอาปรางโดยเนี่ย โลกนี่ตกกันมุมเจ หากูดีจังเจ้า ตายแล้วให้เกิดมานะ แสนพันเปียดเด้อแม่ป้า ได้พันคบประสบเห็น ยังบ่มีเหลือดิน สิทอนงคันไทย ห้าเดือน พลันเก่งผู้น้อยโตยตำ ลานางเอ้ย เจ้าบ่จนพอคำนำ ติดตามอ่อนตอน เครื่องขอนกะบ่เคย ปากเจ้ามาน้องเอ้ย น้องเอ้ย ให้เจ้าตื่นมืนตา ลูกสองลาพี่ท่านไป กะเพื่อขนไม้ซอย แม่ใหญ่เอ้ย กันมานางมาสีตาย มาคือสมนอดินดิน ได้หันปินไปดูนางสองเมืองกลางกวางจับ กอดคอบ่เอา เอามือคุม มือพานางไว้ ทางใดก็สมอุ่น คือจังหนักนุ่นเนื้อ นางน้องสิบ่ตาย ว่าแล้วไปเอาน้ำนี่ คันโพเมาโพด โอ้ เป่าน้ำ เป่าน้ำ เป่าแห้ง มาเด้อขวัญเอ้ย แม่ใหญ่ก็ตื่นมาสิก็ตกใจ บัดนี้สิได้สู่ขวัญให้อีหลีหั่นล่ะหั่นบัด พอดีสิตายตื่มแล้ว โอ้ย มาเด้อขวัญนี่ เอาสิสู่ขวัญให้แม่ใหญ่มานี่ ตื่น เป่าให้แล้วคืนแล้วว่าคนมาตกใจเว้ย โอ้ย ตาย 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 เอาหาฝ่ายบัดนี้ สิสู่ขวัญให้จักข้าวแม่ใหญ่บัด สู่ขวัญให้มาสิ สู่ขวัญให้ผู้ตื่นนำ ก็ว่ามันเจ้าสิบ่ตื่นติซั่นเนาะ จังว่าในตอนนี้ พอมาสิคืนมาแล้ว สติดีคือเก่า แม่ใหญ่ เป่าบัดนี้ ตื่นเก่าเก่าเก่า บัดสิเป่าไป เป่าลุกเข้าโรงพยาบาลได้บัดนี้ หาฝ่ายมาผูกแขนลุก หาฝ่ายมา ลุกบัด หาฝ่ายมาผูกแขนให้มาสิ สิสู่เขาเอาขวัญให้พร้อม อย่าให้เป่าบาดสามมาดี เป่าบาดนี้สลบเบิดศาลาเด้บัด สิทำขวัญดอกม้วนหมู่ สิสู่ขวัญนางมาสิ พอใครหายโศกเศร้ากะนอเจ้า มัวกัดโยม มีหยังน้อนกของใส่กันมาเปล่งคาโค กูสิหยิบเต็กให้เสียที่ดอกเตใส หรือที่จ้างประเวทเย็บให้ ผู้หนึ่งจักเรียนแม่ใหญ่ โอ้ย เฮียนหลอกว่าคาคิง แม่นผู้ใดสิเสียให้ กับใบเงินไม่ทองนั้น แม่นผู้ใดเสียมาสู่ คิดเบิ่ง พวกเจ้า กันไข่เท่าอีกผู้พาม กับทั้งข้าวและน้ำกะเลี้ยงแขกที่มาโฮม จักกี่ร้อยจังสิสมกันข้าวน้อยอย่าตรง มันสิสมควรบ่ สิทำเพียงกันเล็กน้อยขัน สิเฮ็ดลาบก้อยข้าวเหนียวเลี้ยง เจ้าหมู่คน ทั้งขนมข้าวต้ม ไผสิบีบ ไผสิตำละแม่ใหญ่ มาสู่ขวัญนางมาสี ก็แม่นไผสิไปคน พวกพ่อตาและแม่สนยินดีออกจากบ้าน เงินเขาส่งและพันตอกพันตัง เงินสิซื้อก็บ่มี จัดว่างานครั้งนี้เป็นงานใหญ่มโหฬาร ไผสิทานแนวใด รีบออกมาเดี๋ยวนี้ คันมีของครบแล้ว หมดทุกแนวจั่งสิสุข คันของบ่ครบ มันก็สุดเนาะบ่ได้ อยากอายหน้าเจ้าผู้คนนะ ณ บัดนี้ ทุกคนมาในงาน บริการเรียบร้อยเสร็จแล้วที่สุขความ พอเมื่อจบครบถ้วน พราหมณ์กะเล่าประนมมือ ตั้งนะโมสามจบ กะครบดีดาดหวาน พอสมควรก็เลยได้มาใส่สิทธิ์ดีๆ เสกสามจบ คันครบถ้วน พราหมณ์เฒ่าสิสู่ขวัญ ว่า สีสี มื้อนี้เป็นมื้อสันวันดี วันดีที่บ่ตันตอก ตอกอันนี้แม่นตอกไม้จันทน์ ขันอันนี้ละแม่นขันไม้แก้ว บนนั้นตกแต่งแล้ว ขอพราหมณ์ยอด ทางเอานาหมดทุกอย่างสิ้นมาสร้างใหม่ เอานามาทุกสิ่ง สร้างมามีงัวควาย มันสิคาหลักเสา อันนี้แม่ยืนเอาเด้อจ้า ยืนเอาจ้า สรรพสิ่งสร้างมามีงัวควาย หาสุขวัญและเส้นได้ ทำเป็นไฟอกมัดสี ฝ้ายเส้นนี้เหมือนดังได้มาจากบ้านห้วยโจด เหมือนดังได้มาจากอวกาศ พระอินทาธิราช เราประทานมา มาสู่คนน้อยนาดลา ดารานาดโดยเงินทอง ทั้งของของไลลาก็อึดบ่อยากนานาเนี่ย ทั้งเราอยาก ผู้อามาตย์ผู้นาประทานมีที่สิ่งใดดีได้จัดแจง ได้ตกแต่งหมดทุกอัน มีหลายแนวควรค่า สิอื่นควรนาดลา พญาเจ้าให้เต้า ว่ามาเยือนหวาน อุ้ย นางดอกมือแข็งจะรอจะบ่เอิ้นซอยจักแม่นเอาโลด มากินแห้งเพิ่นตอนนี้ ว่ามาเยือนหวาน โอ้ย หวานพ่อใหญ่แม่ใหญ่มาฟังเทศน์มื้อนี้ ให้มาเข้าดอกสุขกาย ว่ามาเยือนหวาน หวาน เจ้าไปลงโขงไปฟังนกกนโดกผาง ยืนจ้ำอยู่ป่าไผ่ ขวัญจะลงป่าไม้ ขวัญพ่อใหญ่แม่ใหญ่ลงป่าไม้ นำตัวกะบ่เห็นกลับขึ้นมาเนาะ คิงโศกายวันนี้ หันเจ้าหนีไกลข้าง ไปกลางดงท้องป่า กลับขึ้นมาสู่หลัง กายเจ้าอยู่สบายเด้อแม่ตุง โอ้ย ควันหูควันขาควันตาควันแข้ง แม่นสิหนีจากไปแล้ว กะให้ควงดอกเตามา ว่ามาเยอะหวาน วันนางมาสีลงเกือกเก่งดอกน้ำหมูฟงเฟ ฝูงสะนีเสือสางกันข้างลิงนกผีเสื้ออย่าได้หาโลกข้าง กลางไพขึ้นขอบ สิทธิ์ชอบได้จอบลูกเงี้ยงดูนั้นเจ้าอย่าฝืน วันเจ้าไปยืนไห้ ไปยืนเบิดอยู่กลางป่า คืนมาสะนองลา ให้มาเข้าสู่กาย มาหอดห้วย ให้เจ้ากายขวามา นั่งเอ้ย มาหอดหน้าให้เจ้ากายขวาความ ความบ่ดีบ่งาม เจ้าจะได้พอพัน สุขสำราญเถิดนางมาสีลา จงเฮียจะลืม โอ้ย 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 น้อมเด้อ จะได้มาหาทายเอาตอนอ้าปากคั่น ในตอนนั้นพี่น้อง พ่อมาซีกลับฟ้าวตื่น กลับทำตื่นขึ้นมา ถามมาสองบุตรตา ลูกรุ่นสองน้อย พระเวทวอยอมเว้า ประโลมนางบนบอก บอกว่าลูกอ่อนน้อยไปท่านแล้วแต่ว่าน ยังมีพระมาหน้าเฒ่ามาขอเอาสองอ่อน ขอมาซีกำก่อน ฟังแล้วจงซื่นบาน ขอแม่ลูกสถานจงสาธุโมทนานำผลาผลบุญ ที่พี่ท่านบุตตาแก้ว ข้าวหน่อยนงนางแก้ว ย่อมือประนมนอบ ขอให้พระพี่เจ้ายืนมั่นหมื่นปีเด้อ บุตตาท่านครั้งนี้ ให้บรรลุอมตะ ถึงมหานิรพานศาสสิมาภายหน้า น้องขอโมทนาด้วยในผลท่านการก่อ ขอให้พระพี่ได้โดยดามปรารถนาเด้อ เมื่ออมรมัสสีอนุโมทนาจบแล้ว ก็เป็นเหตุให้จบลงสึกกันมาที่ 90 พระคาถา ยัปปภานิทิตา สาธุ ต่อไปขึ้นกันสักบันมี 43 พระคาถาเนาะ ฟังเทศน์มานานแล้ว บัดนี้ฟังบรรยายพี่น้องเนาะ มหาราชสักกตินคร จังให้พระอาจารย์ประจวบกับพระอาจารย์โจเพิ่นต่อเนาะ ย้อนกล่าวถึงอินทาธิราช เนาอยู่ในเมืองแม่นแดนสวรรค์ ในตอนนั้น เกิดออกฮ้อนออกร้นว่า ไผสังว่าดังไฟไหม้โลกาโลกลม จังได้ฮ้อนฮอดเจ้าถึงเฒ่าพ่อพระอินทร์นี่นอ ว่าซั่น พระองค์จึงเสด็จเร่งสรญาณลงไปเห็นพระเวสสันดรท่านกัณหาชาลีไปแล้ว บัดนี้เหลือแต่แก้วน้อยนอนางมัตสี ถ้ามีคนมาขอมิงเมียพระองค์ก็สิท่านให้บ่ได้ จะต้องไปซอยพระเวสสร้างบารมีเห็นจะดีเป็นแน่นอน เมื่อพระอินทาดำริดำนั้นเสร็จแล้ว ก็เหาะละเร็วปิวละลัดตัดวโย สู่เมืองมนุษย์สาโลก แล้วก็แปลงเป็นพราหมณ์เฒ่า เดินยุกยี่ยุกเย้าเข้าไปหาพงเพศเวสสันดร ถึงแล้วทำนมัสการแล้วจึงทูลถามไปว่า เป็นจังใดน้อ ยังเคยสุขคู่สร้างสบายบ้างอยู่เรื่องหื้อใดน้อขะหน่อย พระเวสสันดรแปลกใจยิ่งนักหนา มื้อวานนี้มีพราหมณ์ผู้เฒ่ามาขอกัณหาชาลีไปแล้ว บัดนี้พราหมณ์ผู้เฒ่าผู้นี้มาหยังนอ จึงตรัสถามออกไปว่า นี่ล่ะผู้เฒ่าเอ้ย ผู้เฒ่านี่เดินดงเข้าถึงเฮาผู้แฮมป่า ใจประสงค์อยากได้อันใดนั่นให้กล่าวจ๋าเบิ่งก่อนนะ พ่อพราหมณ์ ในตอนนั้นพราหมณ์แปลง ยกมือไท้สักเก้าเท้าใส่หัว ทูลออกไปว่า ผู้ข้านี่หวังอยากดื่มอมฤต หวังอยากขอเมียแพงท่านพระองค์วันนี้ ชื่อว่านางมัทรีเหง้า เมียแพงอุปัฏฐาก หากพระองค์จงประสิทธิ์ประสาทให้พระน้องนางยาขินเถอะ ว่าดังนั้น ในตอนนั้น พระเวสแลดูหน้าพระนางมัทรี มัทรีแลดูดาสามีตน มัทรีจึงกราบทูลออกไปว่า หม่อมฉันเป็นลูกสาวพญาศรีมัทราช มาเป็นบาทจาริกาของพระองค์ ก็แล้วแต่เสด็จพี่สิทำประการใดเถอะ ว่าดังนั้น ในตอนนั้นพระเวสดีใจยิ่งนักหนา จึงจับคือแขนนางมัทรี หลั่งอุทกะเหนือวารีลงเหนือมือพราหมณ์ไปว่า อิมินาภรยาเนนะ อิมินาภรยาเมนะ อิมินาภรยาเนนะ ผู้ข้าทานภรรยาครั้งนี้ ขอให้เป็นอันตรสมโภชโพธิญาณ ในอนาคตกาลเบื้องหน้าโน้นเถอะ ว่าดังนั้น เมื่อพราหมณ์แปลงได้พระนางมัทรีแล้ว จูงไปเลาะโบกธรณีสามรอบแล้ว ก็เอามาเว้นเคียนให้คือเก่าแล้ว ก็บินขึ้นสู่กามาวจรภูมิ เปล่งรัศมีมาตรัสตอบเวสสันดรว่า เวสสันดรเอ้ย พ่อบ่แม่นพราหมณ์ธรรมดา พ่อเป็นอินทาธิราช เจ้า ต่อไปนี้เจ้าจะทานมัทรีให้แก่ไผอีก เพราะว่ามัทรีเป็นผู้ปารมีของเจ้า บัดนี้เจ้ามีจิตใจประสงค์ใดให้กล่าวจาจริงแจ้ง พระเวสจึงขอพรไปประการเช่นว่า หนึ่ง ขอให้ได้กลับเต้าบ้าน พระพ่อเชิญไป กรุงสุนไซเชิญกลับเต้าคืนเมือบ้าน สอง ยามข้าทานทอด ยามข้ากลับเต้าบ้านให้แจกจ่ายทำบุญเพื่อเป็นทุนต่อไปภายหน้า สาม ขอให้คือแม่น้ำสรรพสิ่งเงินทอง ผู้ข้าทานอย่ามีนบ ทอดทานอย่ามีพ่อง สี่ ขอให้ภรรยาข้าอย่ามีใจคิดต่าง ศีลธรรมอย่าพามาเว้นไม้หมู่กามเด้อ ห้า ขอให้ปุตตาข้าโอรสาทั้งคู่อยู่สืบสร้างเมืองบ้านหมื่นปี หก ยามข้ากลับบุรี ขอให้ฝนห่าแก้วลงล้างขี้ฝุ่นไฟ สิ่งบ่ดีว่านั้นให้ไหลหลั่งลงทะเล อย่าได้เหลือคายัง สิ่งบ่ดีอย่าคาค้าง เจ็ด เมื่อข้าทานทอดสมบัติ อย่าได้มีอับจนให้มั่งมีไปหน้าเด้อ แปด เมื่อข้ามรณะตายจาก ขอให้ขึ้นชั้นฟ้าสวรรค์ใหญ่เมืองแมน เนาในแดนเกษมสุขดังใจประสงค์ไว้ เมื่อเวสสันดรขอพรครบแปดข้อแล้ว อินทาธิราชจึงตรัสออกไปว่า พรของเจ้าสิสมความมุ่งมาดปรารถนาภายในเจ็ดราตรีเด้อสันดรเอย ว่าซั่น อินทาธิราชจึงบินขึ้นสู่กามาวจรภูมิคือเมืองสวรรค์ ตกมาฮอดวังนี้เป็นเหตุให้จบลงกันสักกะวัน บั้นพระอินทามาซอยพระเวสสร้างบารมี 43 พระคาถา ยัปปภานิติตา สาธุ สาธุ อันนี้มนต์มหาราช บัดนี้ขึ้นกัณฑ์มหาราชเด้อพ่อใหญ่แม่ใหญ่เด้อ กัณฑ์มหาราชกล่าวถึงไผ กล่าวถึงอิตาชีชูชกพราหมณ์อีกคำลบหนึ่ง เมื่อตื่นรุ่งเช้าวันใหม่อรุณใส อิตาชีชูชกพราหมณ์ก็เลยลงจากกกไม้ จูงเอาสองอ่อนน้อยชริราชกัณหา ย่างเซซัดเซซ้าย เดินหน้าถอยหลัง ย่างไปย่างมาจนมาฮอดหน้าด่านบานประตูกรุงสีพี เสนาอามาตย์ในด่านบานประตูจึงนำเรื่องกราบทูลกรุงบรมศรีสญชัย ก็เลยเชิญอิตาชีชูชกพราหมณ์กับสองอ่อนน้อยเข้าสู่ปางคปราสาท เมื่อเข้าสู่ปางคปราสาทแล้วก็เลยถามว่าสองอ่อนน้อยนี่เป็นลูกไผ ไล่เรียงกันไปกันมาก็เลยฮู้ว่าสองอ่อนน้อยชริราชกัณหาเป็นลูกของพระเวสสันดร กับบังอรนางมัทรี อิตาชีชูชกพราหมณ์ไปขอมาตั้งแต่ป่าคีรีวงกต ก็เลยทราบว่าทั้งสองอ่อนน้อยนั้นเป็นหลานของเจ้าของ ก็เลยไถ่เอาหลานทั้งสองอ่อนน้อยตามราคาที่พระเวสสันดรได้มาดราคาทั้งสองอ่อนน้อยไว้ เมื่อไถ่แล้วก็เลยบอกอิตาพราหมณ์ว่า อิตาพราหมณ์เอ้ย บัดนี้เฮาได้ไถ่สองอ่อนน้อยเรียบร้อยแล้ว แต่ว่าให้โตนี่อยู่ในเวียงในวังสาก่อน เฮาสิหาข้าวน้ำโภชนากายาหาร ให้โตได้อยู่ได้กินอิ่มหนำสำราญสาก่อน จั่งค่อยเมือเด้ออิตาพราหมณ์ ว่า แต่ไถ่หลานแล้วในเลี้ยงทานพราหมณา มีอาหารปูปลาดอกหมากไม้เจ้าหลายล้น สูงกินอ้อมไปกว ง ดังคำท้องจำแก้ หากมึงค้างอยู่ในใจหลายราตรี คันล่วงแล้ว มึงเด้อสิขี้ซ้ำ ตาพามยิ้มยำยำ แม่นมันก็เลยหิว นั่งผิวปากแดงแตกคักละเด้อมื้อนี้ ในตอนนั้นพราหมณ์ก็กินบักยมเบิดเจ็ดซ้ำ มะขามเบิดเจ็ดเซิง มังสีดาเบิดเจ็ดหาบ ลาบน้ำตก 10 องค์น้อย บักแดงเหลืออีกสี่ซ้ำ ตามที่เพียยดน้ำย้อนสดพระนามแม่ใหญ่ เข้า 10 บุงบ่เคียงพุง คันลาบงัวเบิด 10 ถ้วย กินบ่หยุดนอว่ายัง ลาบไก่แถมมา ดึกลาบปลาดุกเวยแปดซ้ำตามคน อาหารไทยมีหลายรุ่น 10 รถยนต์ได้ย่อเยิน ขี้มูกไหลเปียกจืน ขี้ตาก่อนพอพ้น หาผู้น้อยอีกแปดคน นับประมาณบ่มีได้ เดี๋ยวเบิ่งพวงว่าทันเต็ม ข้างหลังลงเต็มเบา มากพามเฒ่ายามโขง นางว่าติ่งกะลุกโยปากกะว่าทางโอย โอ้ย โอ้ย กินหลายกะแน่นท้องตัวแม่ใหญ่ จะแม่นหาอิหยังมาสู่กันกิน เต็มอาญะโลดอาจสงกะไดจนบ่มีหม่องสินั่ง จะแม่นอุดมสมบูรณ์ให้ ปีหน้าให้มากินอีกแน่เด้อ โอ้ย แน่นท้อง บ่มีเงินซื้อยาแอนตาซินติอีแม่ มีอยู่ก็มาหยอดเนี่ยบัง โอ้ แน่นท้องแท้น้อง ว่าแม่นสิตายซะติ เต้ โอ้ ไปไทยเฮ็ดหยังบุกกันหาชาลีมาซื้อยาสู่ข่อยกินเนี่ย ฮู้ แน่นท้องเว้ย ว่าส่วนจังโกปี ในสาราการจวมอาหารหอมเอ๋ย กินล้นเลือนเหลือประมาณ บ่พิจารณา มันเกินจิบใจท้อง อันต้องเฒ่าไข้ภูมิ มันหวนหวยอยู่กลางปราสาท ใจหันจักข้างอยู่เฮืองหน้าเฮืองหน้า มันก็เย็ดหน้าทั่วทั่ว ปากเบี้ยวเบี้ยว ตาเหลือกเหลือก ตากิ้งเกียกไปมา ตากิ้งเกียกไปมา ปากกะว่า โอ้ย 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 น้อยบ่นานบีพามกันแตกเปาะ เหยาะพามกันแตกป่อง ท้องพามกันป้อง ป้อง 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 โอ้ย มาเด้อขวัญเอ้ย อย่ากินตับกินปอด มือฝากผู้อื่นไว้ๆ อยู่ แตกกะแตกแฮงอุบาทว์เว้ย มันท้องใหญ่มันกะแตกแฮงซั่นตั๊ว เบิ่งกันเด้อล่ะ ผู้อยู่ทางข้างกะได แตกกะบ่แตกซื่อๆ ตั๊วละแม่ใหญ่ แตกใส่โฮงพญาตายสองดามสามดาม แตกใส่หัวหลานตายสามคน แตกใส่หัวนำมนต์ตายเก้า แตกใส่ผู้เฒ่าตาย 20 แตกใส่ผู้สาวตายห้อย แตกใส่เด็กน้อยตายพ่อพันยังบ่ถืกแต่ฉันผู้อยู่เทิงธรรมาสน์ เมื่อนั้นสนชัยเจ้าพราหมณ์เห็นพราหมณ์ตายมรณาต เลยประกาศบอกพี่น้องอันพราหมณ์เฒ่ามารับของ มันก็บ่มีผู้มาพอคน เลยได้ขนเอาเข้าคลังหลวงคือเก่า เผาซากศพเนาะผู้เฒ่าอันตายแล้วพระบ่มี ไป ไปมนต์ใส่นอ นอบัดนี้ เขาได้ไถ่ถามกันตัวละแม่ใหญ่ ก็มาถึงวันนี้นั่น วันนาเป่า ก็มาถึงวันนานี้นั่นแหละ มหาราชกระจุบ กรุงสวนหลวงที่ศรีพินาคเรศ ถึงวงกฏเขตนั้นให้มันเกลี้ยงว่าทุกตอน ให้หมู่เจ้ารีบร้อนทางถากหนทาง ให้มันเสีย 7 วัน วันพันไว้ฟ้าว เท่านั้นสนชัยเจ้ากระเตรียมพลพวกไพร่ รีบจัดการพร่ำพร้อม ของใส่ว่าเครื่องกินนะ ประชากรกำหมดสิ้น นับเบิ่งกะเหลือหลาย ได้ 12 อโคเพณีกำลังไหลปานน้ำ ได้ 12 อโคเพณี ระหว่างเพณีอ่าง กวางคนทั้งปวงได้เนียนอ้าง ญาตุรงคเสนาพญาเตรียมไว้พร้อม ที่เดินเอาเจ้าดานไป พลที่หนึ่งนั่นละใส่ โอ้ย พลที่หนึ่งนั่นละได้ คือพลรถเดินถนน พลที่สองยนต์มอไซค์กำลังไหลปานน้ำ พลที่สองแม่นพลม้า ตามมาแม่นพลย่าง พลที่สี่แม่นพลช้าง กะหนาแน่นทั่วแผ่นดินนะ จนมาฟ้าสิปีน ดินถล่มทลายหัก ที่ขบวนพลทัพ น้ำแต่ร้อนแลมใหญ่ ประมาณเดือนก็ฮอดที่ มหาราชเก้าสี่จบถ้วนยอดคาถา อวสานบนเจ้าฟ้า บัญชาห้อยกองพล เอวังวนนิติตา ตั้งแต่พอเพียงนี้ คาถามี 69 คาถามี 69 จบสำเนาไว้นี้ก่อน ขอพักผ่อนไว้แต่เพียงเท่านี้ สิลงแลม ก่อนละโยมมาละนางสัตว์โยม นอนนอน อ้าว จังว่าในตอนนี้ขึ้นกันชักคติเด้อพ่อใหญ่ ชังคติเคลื่อนจากที่สีพีเขตเชตุรอน คนนี้ก่อน 12 อโคเพณี ระหว่างเพณีอ่าง ข้างหน้าแม่นพลช้าง ตามมาแม่นพลม้าราชรถ พอแสนพวงประชาพวกพ้องในเยินย่องระเบียบดี 3 เดือนตกฮอดที่ถึงที่คันวงโกฏ เสียงชัยโยรันทดสนั่นเนืองดังก้อง พระเวทพานางนองมาสีนางไปรีสอร์ท มาทราบว่าชาวนครกว่าแต่ศึกตั้งนาม ที่มาปูนในมนต์สิงห์ องค์พระเวสทราบตลอดจินอินประสาทพระพรชัย บ่แม่นไทยศัตรู หากแม่นพลนอแสนล้าน กรุงสนแชนอจัตตัน 2 ล้านพร้อมยาม เกิดสังเวชโศกา หกกษัตริย์พ้อกันแล้วก็โศกตม วิสัญเยนอท้าวลมปะลมกอดกันสนิท สุรเสียงอายมิตร สุรเสียงอายมิตร ผู้ประชาทั้งค่ายนะ เสียใจหลายเห็นกันแล้วสลบตายปันผักลวก พวกบ่ตายแม้แต่น้อย หาได้ดอกบ่มี ดอกบ่มี งอนอหมู่ช้างและม้าจังซี้ สัตว์อยู่ในไพร เกิดเสียใจคือกัน เท้ากะสั่นดอกแด่ลม แท่นบรรทมพระอินทร์เจ้า แท่นบรรทมพระอินทร์เจ้า ปานไฟเผาเกิดฮ้อนแฮง เล็งลงมาพบเข้าพระอินทร์เจ้าบ่อาจทน จึงแผงฤทธิ์มาเป่าพ่นเป็นฝนนามาขจัด ชื่อว่าฝนโบกขรพรรษ เม็ดสีแดงมาส่งล้าง หอกษัตริย์กระหายสาง อย่าคนตอมเร็วสดเสื่อน พากันเตือนขลุกฟื้น พระหนล้อมว่าเต้าคืน ว่าเต้าคืน กรุงสญชัยให้สะอื้น บ่เว้าอื่นกับบุตตา ให้เสนามนตรีไปเต้าคืนว่าสามข้าง ผ้าไหมลังที่ควรค่าให้บุตตาได้ทรงเพศ พระเวทรับผ้าขอสงสารแก้วพ่อแม่คิง นางมาซีกะบ่นิ่ง คะนิ่งลูกทั้งสอง ตกลงขึ้นปางท้อง เสียงไก่สิ้นสอย ชาคติกะจบจ่อย 36 คาถาอ้อย อ้อยเกินควรหลอกก็บ่ได้ นครนาน ดอกไลมานั่นละนาง สาธุ ชคติยปะพังนิทิตัง จบลงในกัณฑ์ชคติ มานี่ขึ้นกัณฑ์นคร นครแต้มตาผ้า ดังคุณอาจารย์ประจวบเพิ่นสิได้แต้มตาผ้าสู่ญาติสู่โยมฟังสืบต่อไป เอาจักหน่อยเนาะพ่อเนาะ เอาแต้มตาผ้าแบบเก่าโบราณจักหน่อย พระแม่ผุสดี รู้จักว่าลูกสิเข้าสู่นคร ธรรมดาผู้เป็นแม่ ถ้าลูกได้ดีหรือขึ้นมาสู่อ้อมอก หรือว่าสิมี ต้องมีของขวัญให้ คือลูกหมู่เจ้าจบปริญญา หมู่เจ้าก็ต้องมีของขวัญให้ แม่ผุสดีก็เลยไปจ้างช่างเฮ็ดผ้า เรียกว่าผ้าจากเงินจากคำ ก็สิแต้มตาผ้าจักหน่อยเนาะแม่เนาะ กัปปะสี กันจาภา ชื่อว่าพระกัปปะสี สายพายเพิงสิ้นฝ่ายเลิศ ด้วยใยบัวซึมใส่หัวละสอนละเสียวเหลี่ยมเลือดแล้วด้วยไม้คำในนาคอนกว้างทอเป็นพื้นบางสะใบบางคน พระคำเสสานตาว่าเวสากซึ่งสั่งยายยินยอเขา ขอเป็นพื้นบางเบา เอวพองกระทำด้วยสินฝ่ายเลือดย้อง เลือดย้อง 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 ปองปิด ยี่โยบ ยี่ยามอาลายกับเพียงพันที่ปุดเปียดีแล้ว ตกแต่งผ้าขาวแข็งเขียวขาวเป็นเส้น เลือดยาวใหญ่ย่อยสาวเส้นออก สุบกันใส่เพิ่มคันแล้วกระตำ เพียรพร่ำพร่ำทุกวันคืน ทอกินคืนดี ดีสุดขนาด พี่ไล่หลากด้วยไล่ดอก และดวงเคียโจมเจียเจีย แล้วก็จอโตเป็นสาเหลี่ยมไล่วันสาปาสันมีทุกข์เสียงตาตึงโลภมามิงเอ้ยงอนตาหนึ่งโลภมายังวังไว้ ตาหนึ่งรูปรถไฟกล้วยกงมา ตาหนึ่งรูปดูลาก ด้วยโคตรยางทางตีน ยอมลายจีนเหลือง โอนในผาวันเอื้อมนี่นี่ ตาหนึ่งรูปราชโคต ตาหนึ่งรูปบริสุทธิ์ด้วยรูปนาง ตาหนึ่งรูปดูลากด้วยตัวมอนสา ข้าตายตีนสยอกลุงลูกเสือโคงสยบเล่นตาหนึ่งโลก แก้วแก่นหอมทองตาหนึ่งลูกมหาสมุทร ที่ฟองอยู่ลีลวดลีรวยตาหนึ่งลูกราชสิงห์เผือกผู้สร้างลูกมีห่างกอดให้นอนมือซ่อนคอและจูบแก้มตาหนึ่งลูกผู้สาวทัดดอกไม้แล้วเล็ดมายาตาหนึ่งลูกผู้หญิงตีอก ทำให้หาสู่ลูกยุงผู้ไม้ยุงเมียตาดึงลูกเจียบินบนเจิดเอ็นลูกสาวนางเงงเวียนแล้วเล่นหวีผมมือไหวกายเล่ลูกไหลตาหนึ่งลูกผู้สาวทัดดอกไม้แล้วเล่นมายาตาหนึ่งลูก สักกุณาบินเฮือนปีเกียรวิความหูสังกาตาหนึ่งลูกนกน้อยนกน้อยตาหนึ่งลูกมาอยู่ลาเฮินบีกอกเอ็นลูกแก้วแก่นมีศีลตาหนึ่งลูกนกน้อยจับไม่อยู่แซมซ้อน แซมซ้อน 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 ตาหนึ่งดวง เท่านั้นเซมซอย จำปีปากานิกากันเกต คันสิเลี้ยงก็เลี้ยงดีดูหลายหลาก คันสิแดงก็แดงดีดังน้ำคัง เหลี่ยมเหลี่ยมไล่รัศมี คันสิดีสีเขียวกะเขียวอยู่ยี่ยับยี่ย้อยคือปีกแมลงพับ กันยี่ยับกันยี่ย้อย อาสานสุดสิ้นนครกันมันคำ สนใส่น้ำลูกน้อย ขึ้นเข้าสู่นคร เชิญเอาเก็มเจ้าเข้าสู่นครหลวง กว้างไปคาทางกว้าง กันทุกคน กันม่วนยินดินสถาน หากผู้บ้านศึกแล้วประชาชนกะซอยซื่น เสียงมนุษย์กันคือคืนดินสถานสั่นสะเทือนนะ องค์กเวทเจียมเจ้ากับทั้งเหล่าพลทหาร มีสำราญเกษมสุข กันทุกคนเสมอหน้า เป็นเวลานานจากันเศร้านอน คันพระพรองค์กเวทสันดร จะได้กลับตาบ้าน นครกว้างกินสถาน ก่อนสิกลับตาบ้านองค์สังลาดอน ตลอดเดียรสันสาดป่าพานาเดียวไหม และหมกให้พงกว้างกว้างฟันโอ้ สิคืนบ้านดอกแห่งเฮานะ ขอให้พวกหมู่เจ้ายืนยิ่งสุขี ขอให้อยู่ดีเนาะกินดี กู้สู่แนวเนาะแถวนี้ แม่นอย่ามีมาต้อง อย่าได้สมปองเอ้ย ขอให้สุขสมปองกู้สู่อย่าง พวกหมู่เสือและสร้างให้ดาวกะความเหงา องค์พระเวทกลับสู่บ้าน ถึงเขตนครหลวง กว้างประชาทั้งกว้างกันทุกคน กะแม่นจองนะ มองดูองค์อินทร์เจ้าสันนอน พญาเวท นาคเรศนาถลามาสีน้องได้นั่งเทียม เสด็จเข้าสู่สมเขตที่บริลอง สุขอุดมเกษมสุขทุกคน นั่งประนมมือนิ้วลา เบิ่งท่องเที่ยวประดับไปตามท้องเป็นยันยัน มีใหญ่พ่อใหญ่โอ้ย เบิ่งท่องเที่ยวประดับไปตามทางเป็นยันยัน พระเวททรงเสด็จผ่านสุมประดับไปกันอย่างสวย คนนี้ก่อนลังย้วยกะแผ่ตามหลัง เข้าไปในหอปางราชมณเฑียรแก้ว บัดนี้ถึงเมืองแนวสุขเกษมสิ้นทุกอย่าง พระเวททรงสืบสานนอกห้องกว้างอันดังเดิม ฝนนินทนกระเดิมทุกทุกปัตตภีมีประมาณพอดีละดาดาเต็มคืน ทุกทุกแนวมีขึ้นละ อัศจรรย์อย่างใหญ่ลงกูขึ้นไว้ก็มีโอมดังล่าง สร้างพันไปแต่ครั้งกะกลับเต้าขึ้นมา กินกวนใจพระลากะสือว่านาเข็นสร้าง พระเวททรงสืบสร้างนครทอง บ่มีความเดือดร้อนประการเทกันสิ่งใด 120 ปีแล้วก็ได้ขึ้นสู่เมืองสวรรค์ เนาวิมานหัวปางผ่านดาวขาวเกง แสดงมาสุดดีนครกันบ้านคำ 48 คาถาธรรม ขอจบลงไว้ส่ำนี้ ที่หน้าจั่งว่ากัน ในตอนนี้กับชาติชูโชคแม่ใหญ่เอ้ย กับชาติชาดก ยกขึ้นมากับศาสตร์นักปราชญ์ห้องสิลูกไข่ท่า อ่องกับ สู้สุขเตียนนอมูกับธาตุปริวัติ เกิดมาเป็นเทวทัตผู้ก่อนำกำสา พระสุธาก็เลยมาหมกเอามิตรสิริ อเวจีนรกไม่บ่ทันไกลมอสิ นางอมิตตตากำชาติ เป็นนางกิจจิวรรณวิกา คนใจบาป หาใส่ความพุทธเจ้าแผ่นดินอาสูรตาย ในพานโพโลตายรักษาด้านเสียสละได้แก่นายน้อยชนนาพอสารถีมา อจุตะฤๅษีนั้นเกิดเป็นภาษาเรบุตรปัญญาเลิศ อินกูเปิดฟ้องฟ้า ฝนแก้วให้ลังลง อนุพุทธะเอกองค์ โบเกอื่นองค์ใด วิษณุกรรมแปลงอสมโพธิเกิดเป็นโมคคัลลหังกา เสือโคร่งโตตันนา นางมาสีกลับจากป่า เกิดเป็นอุบาลีเก่งกา วินัยฮู้ตลอดเสียง เสื้อเรื่องตามท้องเรื่อง เกิดเป็นปลาขิมพีราชสีห์ เกิดเป็นนายจุนนาถ นาถสงบลือล้นนะ เทพรักษาชะนีนั้น เกิดเป็นพระกระจาย นอเตี้ยต่ำ เทพธิดาลูกคำ เกิดเป็นนางวิสาขา เด้อหมู่เจ้าจำไว้หมู่กะอยู่ ป ปัจจนาคนาเคนคราวนั้น เกิดเป็นนางปาชาบดีโคตมี แม่นาคพระพุทธเจ้า แม่อานนท์เพิ่นกล่าวว่า จำไว้นากัญญาหลง นายนักการบอกจง เกิดเป็นพระอนุชาตามภาษาสัพพัญญู ตลอดนี้ละพันสิ้น จอมประดินสอนชัยเจ้า เกิดเป็นพระสุทโธลูกสาว อุสดี แม่ย่า เกิดเป็นนางสิริมหามายา เป็นมารดาพุทธเจ้า นางนานบ่นานสากะเฮาตายเอง ชาลิภากันที่อ้ายเกิดเป็นพระละหน ประถมองค์สามเณรเก่งเกิดนกคงเกิน คิงวงเดือนกันหาลา เกิดเป็นอุบลละปันนา เทเวกากิเลสทาง แม่มาสีคิงบางได้เกก นางยโสธราม หรือนางพิมพาขึ้นกระเอินน้ำหอยดอกตอด เวสสันดรได้เขี้ยวผู้ถอดดาม นำมาสัพพัญญู องค์พุทโธของเฮาโปด พระโคผู้เดียวนี้ คนที่เคยเคิน พระเวทครั้งนั้นอาจสิเป็นพวกพ่อใหญ่ ในเกบริษัททั้งสิ้น มีภิกษุภิกษุณี อุบาสกอุบาสิกาเป็นกะว่า เด้อโยมเจ้า ตัวข้อยเสียไว้ โอ้ เป็นจังใดน้อ ยิ้มแม่หลานพระครูมาเทศน์ให้ สมพอใจเจ้าแน่บ่ หรือหากพอน้อส่ำนั้น ดีบ้างแน่บ่น้อง หรือหากพอน้อแล้วได้ จาละได้มาจนคำ ถ้าคำบ่ถูกต้องอภัยให้แน่เด้อ นะ ยินคนแซวคักละเด้อ ว่าเสียงดี พอควรอยากรู้จักนำฉันอยู่บ่อนใดน้อเจ้า ฉันจะขอขานออกนามมาก่อนบอกซื่อ ที่ละวัดนี่ละคือนามของฉันเพิ่นตั้งให้ ตั้งแต่เข้าจนได้ว่าบวชสงฆ์ เลยดำลงผืนผ้ากาสาเนาะตั้งแต่ง วัดหนองบอนบ่อแก้งอารามอย่างดอกบอน อำเภอคือกูสุมเด้อเด้อหมู่เจ้า จังหวัดเก่าสารคาม นามมาก่อนของฉันให้จื่อเอาเด้อท่าน หรือหากมีงานหน้าให้โทรหาฉันแน่ 0935480638 โทรบอกข่าวเด้อเด้อฉันนี้ เจ้าหัวหลานผู้น้อย ผู้น้อยสิมาช่วยดอกซอยงานนะ หรือหากมีงานหน้า ให้โทรหาฉันนี้ ขออำลาเนาะทุกท่านที่ขึ้นงานแดน เอาแต่พอสมควรที่ด่วนเมือยังบ้าน ขอให้สุขีมั่นพันปีอย่าได้ลาเด้อแม่เด้อ เด้อพ่อเด้อ อีกพลังกายาขอให้ดีหนุ่มขึ้น คือเขาดังเก่าหลัง ขอให้ดีคือครั้งตอนหนุ่มเยาว์เด็ก แนวว่าเจ็บกายคิง อย่าจะมีมาต้อง ขอให้ห้องเหลี่ยมเต็มดี อย่ามีย้อนนะ เป็นดังพรเนาะผู้ข้าเว้า เอวังขอ อยู่ที่ลงนั่นละนาง สาธุ โอ้ย เด้อ น้องเอ๋ย เทศนาปริโยสานีท้ายที่สุด จุดลงแห่งก